อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว เจ้าอาวาสวัดปากตางเจริญ ครูบาอาจ๋ารย์ตี้เมตต๋าต่อต๋นตั๋วแห่งอาตมาภาพ ได้มาร่วมจัดรายก๋านกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ซึ่งล้วนแต่เป๋นผู้มีวัยวุฒิ มีคุณวุฒิ มีก๋านศึกษา มีภูมิธรรม ภูมิผญามากมายเนาะ บ่สามารถจะเทียบเทียมกับครูบาอาจ๋ารย์ได้ แต่เปิ้นก็เปิดโอกาส มอบโอกาสหื้ออาตมา ก็ขอกราบในเมตต๋าครูบาอาจ๋ารย์เป๋นอย่างสูง ศรัทธาอี่ป้ออี่แม่ วันนี้เนาะ ปี้น้องจากหลายตี้หลายแห่ง วันนี้เฮาปบปะกั๋น วันตี้ 20 เดือนกรกฎาคม 2566 วันนี้ก็เป๋นวันพฤหัสแล้วเนาะ วันเวลาหมุนเวียนเปลี่ยนไปเร็วเหลือเกิน ได้อู้ได้จ๋าเรื่องหล่อเตียนบ้านต้งโป่ง รอเป๋นเดือนสองเดือนเนาะ จ๋นเรียบร้อยไปเมื่อวันตี้ 15 ได้ฮับก๋านจ้วยเหลือจากศรัทธาญาติโยมมากมาย ครูบาอาจ๋ารย์มากมาย ทำหื้อเกิดภาพประทับใจ๋ สมานัญจะทัสสนัง คนตังหลายได้หันครูบาอาจ๋ารย์มีความสมัครสมานสามัคคีมาร่วมก๋านร่วมงาน ผ้าเหลืองฮ่ำ สีขาว สีขาวขาวพะเลียกเนาะ ในบริเวณงาน ในวันนั้นคนเป๋นพันๆ คน ศรัทธาหมุนเวียนสลับสับเปลี่ยนคนเข้าคนออก โอ้ บางพ่องมาจ๋นบ่มีตี้นั่งเนาะ แต่แล้วก็เหตุก๋ารณ์ก็ผ่านไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย ความดีความงามต่างๆ ตี้ครูบาอาจ๋ารย์ได้ปาเยียะปาทำ ศรัทธาญาติโยมได้ร่วมบุญร่วมกุศล ได้ร่วมเยียะร่วมสร้างกับครูบาอาจ๋ารย์ ก็เป๋นบุญของใผของมัน เป๋นปารมีของใผของมัน เฮาหันครูบาอาจ๋ารย์ทำงาน เฮามีความสุข เฮาได้อนุโมทนาบุญ เฮาบ่ได้มาร่วมบุญ ก็ถือว่าได้บุญ ศรัทธา เนาะ งานจบไปแล้ว อาตมาในนามครูบาอาจ๋ารย์ขอบคุณเนาะ ตางสถานีทุกสถานีตี้เป๋นกระบอกเสียง หื้อกับครูบาอาจ๋ารย์และต๋นตั๋วอาตมาภาพได้ประชาสัมพันธ์งาน ตลอดเวลาตั้งแต่วันตี้ 22 พฤษภาเนาะ พฤษภา 21 พฤษภาประชุมแล้ว 22 พฤษภาก็เริ่มอู้เริ่มจ๋ากั๋นออกอากาศมาเรื่อยๆ ก็ได้ฮับความเมตต๋าจากเจ้าของสถานีทุกสถานี เอื้อเฟื้อหื้อกับครูบาอาจ๋ารย์ได้จัดรายก๋าน แล้วก็ประชาสัมพันธ์ข่าวสารงานบุญ ทำหื้อคนตังหลายได้มาร่วมบุญกั๋นอุ่นหนาฝาคั่ง ถ้าบ่มีสถานีวิทยุนะ ศรัทธาญาติโยมเฮาจะไปประชาสัมพันธ์ตางใด โฆษณาตางทีวีกะ ขึ้นป้ายโฆษณากะ โอ้ มันเสี้ยงก้าใจ๊จ่าย เสียก้าใจ๊จ่ายสูงเนาะ แต่นี้อาศัยโฆษณาฟรีเนาะ ฟรีอย่างใด จัดรายก๋านวิทยุไปตวย อู้เถิงเล่าเถิงเรื่องตี้จะหล่อเตียนกั๋น ศรัทธาญาติโยมฟังไปตึงวันตึงวัน ครูบาอาจ๋ารย์เหล่านั้นก็ เดี๋ยวหลวงปู่ดอยอู้เถิง เดี๋ยวอาตมาอู้เถิง ต้านอาจ๋ารย์พระครูอภิวัฒน์อู้เถิง ตุ๊ลุงยองอู้เถิง สามเณรเอาลักษณ์อู้เถิง ครูบาอาจ๋ารย์ทุกรูปทุกองค์จัดรายก๋านก็อู้เอ่ยเถิงตลอด ทำหื้อศรัทธาญาติโยมได้ฮับข่าวสารจากตางสถานีวิทยุเนาะ ก็บุญของตางสถานีทุกสถานีเนาะ หาประมาณบ่ได้เนาะ นักหนา ต้านเจ้าตังหลายตี้มอบเวลาหื้อกับ ครูบาอาจ๋ารย์ได้มาจัดรายก๋านวิทยุ นำสาระธรรมดีๆ นำเรื่องราวดีๆ มาอู้มาจ๋า มาแบ่งปั๋นหื้อคนตังหลาย แม้ต้านบ่ได้ฟังด้วยตั๋วเองเนาะ คนอื่นฟัง ต้านก็จะได้บุญนักหนามหาศาล เกิดมาภพใดจาติใดผู้ตี้เรียกว่า หื้อธรรมะเป๋นทานเนี่ย หื้อปัญญาเป๋นทานนี้ เปิ้นจะเจริญรุ่งเรือง มีทรัพย์สินศฤงคารบริบูรณ์ มีจื้อเสียงเกียรติยศปรากฏ หื้อคนตังหลายได้กราบไหว้สาเนาะ ขอบคุณตังสถานีทุกสถานี ขอบคุณอี่ป้ออี่แม่ และครูบาอาจ๋ารย์ทุกรูปทุกองค์ วันนี้มาปบปะกั๋นแล้ว ก็บอกแล้วจะได้นำสิ่งดีๆ สาระธรรมดีๆ มาแบ่งปั๋นกั๋นเสียก่อน ก่อนตี้จะมีเรื่องราวประชาสัมพันธ์บอกกล่าวข่าวบุญต่อไปเนาะ วันนี้หลายคนก็คงจะแปลกใจ๋ เออ อันกู้เตื้อได้ยินเพลงดอกบัวบูชา วันนี้เป๋นอะหยังจ๊ะ เสียงจ้อย เสียงซอ เสียงหยังจ๊ะ เป๋นฮ่ำศีลห้าเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ซึ่งต้านอาจ๋ารย์เสน่ห์กาหลงเนาะ เปิ้นได้ประพันธ์ เปิ้นได้นำมาสอนศรัทธาญาติโยมตี้วัดบ้านกิ่วของเปิ้น แล้วเปิ้นก็ลงยูทูบไป โอ้ เสียงมันม่วนดีนะ แล้วก็จะมีกิจกรรมในช่วงเข้าพรรษาเนี่ยเนาะ อาตมาคิดว่าทุกครั้งตี้อาตมาเข้ารายก๋านตั้งแต่นี้ไป จะเอาฮ่ำศีลห้าเนี่ย มาฮ่ำหื้อศรัทธาญาติโยมฟัง โดยต้านอาจ๋ารย์เสน่ห์กาหลง และชุมชนบ้านต่างๆ ต่อไปจะประกวดฮ่ำศีลห้านะ เออ ศรัทธาต้านใดตี้ได้แผ่นพับหรือว่าหนังสือเนาะ พิมพ์เป๋นเอกสารเมื่อวันก่อนนี้ ตี้แจกจ่ายตี้วัดทุ่งโป่งเป๋นบรรณาการหื้อกับศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมมาฮับตี้เอาตี้ต้านอาจ๋ารย์เสน่ห์กาหลงแล้ว ก็เอาไปอ่านไปเทียบไปเคียงผ่อเนาะ ฟังในยูทูบตวย หรือว่า เออ บ่มียูทูบ ยูแท็บหยังอะ ต้านอาจ๋ารย์ ก็กอยฟังเอาต๋ามรายก๋าน ตางสถานีวิทยุของเฮาตี้นี่เนาะ ถ้าลำปางก็ 106.50 เมกะเฮิรตซ์ อาตมาจะพยายาม ก่อนเข้ารายก๋านก็จะเอามาเปิดหื้อฟัง ศรัทธาจะได้ว่าตวยไปอีกอะเนาะ ว่าตวยไป ฝึกฝนตวยไป จะทดลองวันตี้ 29 ตี้จะเถิงนี้นะ จะทดลองตี้วิทยาลัยสงฆ์นครลำปาง เปิ้นมีงานบุญงานหล่อเตียนพรรษาของวิทยาลัยสงฆ์นครลำปาง ปี้น้องตางเจียงใหม่เจียงฮาย ปี้น้องหมู่เฮาตางปู๊นก็จ้วยครูบาอาจ๋ารย์ของเฮา วัดวาอารามของเฮาตางปู๊นเนาะ ส่วนตางลำปางนี้เฮาก็จะจ้วยกั๋น ตี้วิทยาลัยสงฆ์นครลำปาง ตี้วัดวาอารามตางจังหวัดลำปาง ในภาพใหญ่ภาพรวมเฮาทำกั๋นไปละ ทำตี้วัดทุ่งโป่งแล้ว ส่วนตี้ลำปางนี้ก็จะทำเป๋นภาพเล็กลงมา ภาพระดับจังหวัดของหมู่เฮา ศรัทธาปี้น้องตางลำปาง ฟังอยู่ในขณะนี้เนาะ ก็เตรียมตั๋วเตรียมใจ๋เนาะ วันตี้ 29 นะ วันตี้ 29 นี้เฮามาปะกั๋น แล้วอย่าไปลืมไปฝึกฮ่ำคร่าวศีลห้ามา ใผตี้ยังบ่ได้เอกสารกำเตื้อเนาะ มาฮับเอาวันตี้ 29 อาตมาจะสั่งพิมพ์เพิ่มแหม ตี้เหลืออยู่ตี้อาตมานี่คงบ่ปอแล้ว วันนั้นสั่งมาปันป๋ายศรัทธา เหลือนี่บ่เถิง 100 แสดงว่า 900 ป๋ายผ่านไปนี่ศรัทธาญาติโยมเอาไปละ ตี้ได้ไปแล้วก็เอาไปฝึกไปฮ่ำเนาะ ตะกี้พูดเถิงจะนำสารธรรมมาแบ่งปั๋น วันนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย มีเรื่องราวเกิดขึ้นมากมายในชีวิตประจ๋ำวันของหลายๆ คน เรื่องง่ายๆ ตี้เฮาเกยกึ๊ดว่าเป๋นเรื่องง่าย ก๋ายเป๋นเรื่องยากไปหลายเรื่องหลายราว ก๋านมีชีวิตอยู่ ณ ปัจจุบันนี้ โอ้ มันยาก มันลำบากไปเหียกู้อย่างกู้ปาย ยากตั้งแต่ก๋านกิ๋นนะ ศรัทธาญาติโยม ตื่นบ่าเจ๊ามาเนี่ย คนสมัยก่อนบ่ได้เดือดร้อนเรื่องก๋านกิ๋นเนาะ นึ่งข้าวเป่าไฟแล้วก๋านละ ไปเก็บผักหักไม้แถวหัวไร่ปายนา แถวฮั้วรอบขอบชิดในบ้านในจอง พริกมีบ้านเหนือ เกลือมีบ้านใต้ แบ่งปั๋นกั๋นเก็บเอา สมัยก่อนนั้นบ่มีร้านก๊า บ่มีร้านขายของ บ้านใผจะไปกาดไปเวียงก็ซื้อฮ้า ซื้อเกี๋ย ซื้อเกี๋ย ซื้อฮ้า น้ำปิ๊น้ำป๋ามาไว้เนาะ เอามาตุนไว้เสีย แล้วก็กับข้าวกับป๋าก็หาเอา ไปเยียะไฮ่เยียะนาก็เก็บผักหักไม้ต๋ามต้งต๋ามนา สมัยก่อนนี่มีปอเลอ ศรัทธาญาติโยม ในน้ำมีป๋า ในนามีข้าว บนคันนามีฟักนอก และก็ปู ปูมันขุดฮูอยู่ในคันนาเนาะ หน้าฝนก็ปูนักนะ เอาปูมา ปูจะกัดข้าวไปเก็บปูมา แดดฮ้อนๆ ไต่คันนาไป ปูลงก็เก็บ เก็บ เก็บ เก็บมา เอามาแป๋งน้ำปู ศรัทธา น้ำปูนี่เอามาประกอบอาหาร เอามาปรุงอาหารได้ เอามากิ๋นได้ น้ำปูนี่เอาหว่าใส่ข้าวอุ่น ป๊อด ตอด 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 ศรัทธา ไปโรงเรียนนี่ แจ้งมาบ่าเจ๊า อี่แม่เยียะกิ๋นบ่ตัน เอ้า เอาน้ำปูมาหว่า หว่าก็คือเอาข้าวนึ่งอุ่นๆ นั่นน่ะ ศรัทธา น้ำปูใหม่ๆ เอามาแปดๆๆ ตังในแล้วก็ม้วนเหีย เอ้า เหมือนกับแยมนี่กั๋นเนาะ เหมือนกับพิซซ่าเนี่ย ก็กิ๋นไป ศรัทธา ได้ปั้นนึ่งกิ๋นไป เตียวไปโรงเรียนตวย นี่ บ่ได้กิ๋นข้าวก็มีบางวัน ได้ข้าวกับหว่าน้ำปูก็ไปแล้ว กิ๋นง่าย ศรัทธา อาหารก๋านกิ๋น ไปต้งไปนา เปิ้นไปเยียะก๋านนะ เปิ้นก็เก็บผักหักไม้มาตวย ผักนอก ผักหมกา ผักนอก ผักหม ผักจุมปีจุมปา แม้กระทั่งเตาในต้งในนา เปิ้นก็เอามาเยียะกิ๋นปรุงอาหารได้ แต่ปัจจุบันนี้ศรัทธาเหย ขอร้องไปเอามากิ๋นสักเม็ดเนาะ บนคันนานี่เปิ้นบ่ตัดหญ้า เปิ้นบ่นี่แล้ว บ่าก่อนเปิ้นเกี่ยวหญ้านะ เปิ้นฟันคันนาเอา บ่าเดี่ยวนี้ขี้คร้านอย่างใด เอายาพ่นหญ้า ยาฆ่าหญ้าไปพ่น ไปฉีด ไปคุมหญ้าคันนา โอ้ คันนานี่เหลืองห่ำเหลือง หญ้านี่แดงปะเรื่อ ศรัทธา หญ้า เพราะอะหยัง เพราะว่าเปิ้นพ่นคันนา ทีนี้พ่นลงไปแล้วสารเคมีมันไปไหนอะ ศรัทธา มันก็ลงดิน มันก็ไปฝังอยู่ตังใน พอหญ้าหมู่นั้นมันต๋าย โอ้ ผักนอก ผักอะหยังตี้มันขึ้นมาน่ะ ศรัทธา มันก็เป๋นยาฆ่าแมลงมาตวย ฆ่าหญ้ามาตวย คันนาบ่ปอในนาแหม เปิ้นบ่าเดี่ยวเปิ้นขี้คร้านปลูกแล้ว ปลูกบ่ไหว บ่ไหว เสี้ยงตังค์นัก อ้าว คุมหญ้าเสีย ปั่นนาเรียบร้อย ป่อยหื้อแห้ง คุมหญ้าก่อน เอายาพ่นคุมก่อน จากนั้นก็เอาข้าวพ่นลงไป ข้าวก่อนจะพ่น เปิ้นก็เอาผสมยาแหมกำ กั๋นมดกั๋นแมงหยังมากิ๋น พ่นลงไป ศรัทธา กระบวนก๋านต่างๆ มีก่ายา ยา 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 ยาฆ่าแมลง ยาฆ่าหญ้า นี่ สะปะสะเปด ยาฉีดเพี้ยงฉีดเผิ้ง สะปะเนาะ ศรัทธา ใส่เข้าไป ประเคนลงไป บ่าก่อนนี้ปู๋ป๋าในน้ำในนานี่นะ ศรัทธา เปิ้นทำไฮ่ทำนานี่ เปิ้นไถนา แล้วเปิ้นก็ดองดินไว้ ดองดินไว้ ไถก่อน ไถแล้วก็เอาน้ำเข้าใส่ ปั่นคันนาแล้วก็เอาน้ำเข้าใส่ เอาน้ำเข้าใส่ดองไว้สัก 15 วันก็ดี เดือนก็ดี ไถไฮ่นี้ไปก็ไปตังหน้า วันได้ไฮ่สองไฮ่ก็ดองน้ำไว้ วันได้ไฮ่สองไฮ่ก็วันดองน้ำไว้ จบเดือน เปิ้นเยียะไปเรื่อยๆ ลอ หมดเดือนพอดี นาไร่สองไร่ เปิ้นทำเป๋นเดือนปู้นนะ เพราะควายสมัยก่อนเนี่ยมันไถนา ใจ๊ควายไถนา วันนึ่งนี่แจ้งบ่าเจ๊า เจ๊ามืดก็ไถละ ตั้งแต่ตี 5 มาก็ไถ พอสว่างแล้วก็เริ่มไถนา ไถไปพอขวายแล้วก็ 8 โมง 9 โมง อากาศฮ้อนแดดฮ้อน 2-3 ชั่วโมงควายมันก็อิดแล้ว เปิ้นก็ยั้งนะ ศรัทธา มันก็ได้ประมาณสักไฮ่สองไฮ่ พอได้เรียบร้อยปด เอางัวเอาควายไปกิ๋นหญ้า เอาไปล่าม เอาไปกิ๋นหญ้า คนก็กิ๋นข้าวกิ๋นน้ำแล้วก็มาปั่นคันนา ศรัทธา ปั่นคันนา สองไฮ่สามไฮ่นั้นเรียบร้อยแล้วกานะ ก็จับต๋อนบ่ายต๋อนค่ำพอดี 4 โมง 3-4 โมงมา ก็เอาละ ควายได้พักผ่อนแล้ว คนก็พักผ่อนเหียพ่อง จากนั้นก็มาไถนาต่อ ไถนาต่อไปแหม ศรัทธา นาหมู่นั้นตี้ไถเมื่อเจ๊านี่เอาน้ำใส่เรียบร้อยละ ท่วมดินละ บ่าแลงเปิ้นก็ไถนาแหม พอไถนาก่อนค่ำปุ๊บ เปิ้นก็ปด ปดควายละ บ่าหื้อค่ำมืดเกินไป ประมาณเหมาะพอดี ควายทำงานประมาณแหมสักชั่วโมงป๋าย 2 ชั่วโมง คนก็อิด ควายก็อิด ปดควาย เอาควายไปเข้าแหล่งเข้าคอก ไปกิ๋นหญ้าเข้าแหล่งเข้าคอก คนก็ปั่นคันนาตี้ไถนั้นน่ะ ตี้ไถใหม่นั้น ปั่นคันนาเรียบร้อย เอาน้ำเข้าใส่ เก็บผักหักไม้ ถ้าภรรยาไปตวย ลูกไปตวย เก็บผักหักไม้เต๋มโต่งเต๋มนาเต๋มหัวไร่ไปนา เป๋นพริกเป๋นบ่าเขือเปิ้นปลูกไว้ศรัทธา ตี้ตูบตี้ห้างโต่งเปิ้นน่ะ เรียบร้อยก็กลับบ้านกลับจอง บางครั้งบางทีก็แก๋งเหียตี้โต่งหั้น บางพ่องก็เอากลับไปแก๋งตี้บ้าน ได้ปูได้ป๋า ได้อะหยังก็ไปแก้มไปใส่แก๋งกั๋น ไปเถิงบ้านเถิงจองเยียะกับข้าวกับป๋า คนเฒ่าป้อจายกลับมาจากโต่งจากนา ปั้นคันนาแล้วละ มาเถิงบ้านเถิงจอง อาบน้ำอาบท่าเสร็จพอดี โอ้ เมียก็เยียะกิ๋นเสร็จพอดี ลูกเต้าก็ทำหน้าตี้ของใผของมันเรียบร้อยแล้ว มานั่งล้อมวงกั๋นกิ๋นข้าวศรัทธา กับข้าวกับป๋าบ่ได้ซื้อสักอย่างนะ สมัยก่อนบ่ได้ซื้อสักอย่าง ข้าวก็มีในนา ป๋าก็มีในโต่ง ผักไม้ไส้เคียมีต๋ามฮั้ว ต๋ามฮั้วรอบขอบชิด มีต๋ามหัวไร่ไปนะ เอามากิ๋นกั๋น กิ๋นกั๋นง่ายๆ สุขภาพสบาย อยู่ดีสบายกั๋นกู้คน แต่ปัจจุบันนี้นะ ศรัทธาญาติโยม โอ้ สมัยก่อนนี้ คนลูกอยู่ตวยกั๋นสี่ห้าคนเปิ้นเลี้ยงกุ้ม บ่าเดี่ยวนี้ลูกคนสองคนอิดขนาด เพราะว่าก้าใจ๊จ่ายสูง ตื่นมาบ่าเจ๊า เอาผ้าออกจากหัว ไปแล้ว ไปกาด เซาะหาสตางค์ขวดๆ ไปกาด ไปซื้ออย่างเดียวละ ผักไม้ไส้เคีย ปูป๋า ก๋าไก่ อะหยังต่างๆ เปิ้นมีหยังขายพ่อง ซื้อมา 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 เลือกซื้อมา วันนี้จะเยียะหยังกิ๋น ซื้อมาแล้วก็เอามาเยียะกิ๋น เอามาแก๋งมาเยียะสู่กั๋น แล้วก็อาหารบ่าเดี่ยวศรัทธา ผักไม้ไส้เคียนี่ คนเปิ้นบ่ปลูกเองแล้วอะ ตี้ดินมีปอเลอะปอเต๋อ เปิ้นบ่ปลูกแล้ว แม้กระทั่งพริก พริก ข่า จะไคร้เนี่ย ก็ไปซื้อเอายังกาดยังลี นี่ คนสมัยก่อน โอ้ ถ้าว่าซื้อข่าซื้อจะไคร้นะ แสดงว่าบ้านนั้นเนี่ย ขี้คร้านเต็มทีละ ศรัทธา คนสมัยก่อนเนี่ย ขอกั๋น ปั๋นกั๋นกิ๋นน่ะ ถ้าผักไม้บ้านเฮามีนัก โอ้ ผักละหั้นออกปุปูนเนาะ กิ๋นบ่หมดบ่เสี้ยง เอาไปเก็บเอาเน่อ เนี่ย บ่าเดี่ยวนี้บ่ได้ละ ศรัทธา หมอกว่องมือนี่ 10 บาทนะ นี่ เก็บไปขายไปหยังกั๋นบ่าเดี่ยว สมัยก่อนเปิ้นตึงปลูกเนาะ ปลูกอันผักละ ผักละ ผักเสี่ยวนี่มีทุกบ้าน ดอกแคกะอะหยังกะตี้เปิ้นกิ๋นเป๋นประจ๋ำอะ ข่ากะจะไคร้นี่เปิ้นจะปลูกไว้ ศรัทธา บ่าเดี่ยวนี้เปิ้นก๋ายเป๋นปลูกไม้ดอกไม้ประดับกั๋นเหีย ฮดน้ำกับไม้ดอกไม้ประดับ คนสมัยก่อนเปิ้นปลูกของกิ๋น บ่าเดี่ยวปลูกของบ่ได้กิ๋น เอาต๋ากิ๋นวะ งาม มาปอละนะ คนสมัยนี้ ก็ทำหื้อตี้หัวไร่ไปนา กะตี้ในตี้ว่างในบ้านในจองบ่ค่อยมีสำหรับก๋านปลูกผักปลูกไม้ พอเฮาซื้อกิ๋น ศรัทธา เศรษฐกิจครอบครัวมันก็หมดไปกับก๋านซื้อก๋านหา ซื้อผักซื้อไม้ก็ซื้อกู้อย่าง อาหารก็ซื้ออาหารเป๋นจิ๊นเป๋นป๋ามากิ๋นทุกวัน มื้อนึ่งนะ ถ้ามีสี่ห้าคนนี่ก็บ่ต่ำ 100 200 ละ อันนี้ประหยัดตี้สุดนะ ประหยัดตี้สุดบ่ต่ำ 100 200 ถ้าครอบครัวตี้เปิ้นกิ๋นฟุ่มเฟือยก็ 500 1,000 เหมือนกั๋นเนาะ ถ้าจะกิ๋นของลำๆ อันนี้ก็ยังดีกว่าบางคนตี้ โอ้ ตื่นมาบ่เอา บ่เยียะหยังสักอย่าง อาบน้ำอาบท่าไปเซาะซื้อ ข้าวก็ซื้อ แก๋งก็ซื้อ เนี่ย นี่คือวิถีชีวิตของคน ณ ปัจจุบันนี้ บ่าก่อนซื้อข้าวแก๋งตี้เปิ้นเยียะ บ่าเดี่ยวนี้คนรุ่นใหม่บ่เอาแล้ว ข้าวแก๋งนั้น 5 บาท 10 บาท นี่ ถ้าซื้อกะแก๋ง ถ้าซื้อกะแก๋งนี่ก็ 5 บาท 10 บาท ซื้อข้าวนี่ก็หุงเอานึ่งเอานะ บางคนเนี่ยเอาง่ายกว่านั้น เอาสำเร็จไปเลย เอาเป๋นก่องไปเลย แม่ก๊า แม่ก๊าข้าวแก๋งต่างๆ เปิ้นก็เยียะเป๋นก่องหื้อ หรือว่าไปกิ๋นเป๋นจาน ตักใส่จานหื้อเต๋มก็กิ๋นอย่างอั้นก็มี บ่าเดี่ยวนี้ซ้ำง่ายกว่านั้นแหม กิ๋นกั๋น 24 ชั่วโมง มีห้างห้างนึ่งขาย 24 ชั่วโมง เตียวเข้าไปเมื่อใดก็ได้กิ๋น เว็บกำเดียวอุ่นส่งกิ๋นละ ศรัทธา อันนี้คือชีวิตของคนปัจจุบันนี้เร่งรีบไปหมด บ่ได้จ้วยเหลือตั๋วเอง ปัญหาก็คือว่าคนบ่าเดี่ยวนี้เนี่ย บ่ได้กิ๋นง่าย อยู่ง่าย อย่างคนสมัยก่อนละ ก๋ายเป๋นกิ๋นยาก ศรัทธา กิ๋นยาก ต้องไปเซาะอัน ต้องเซาะตังค์หื้อได้นักๆ เปื้อจะไปซื้อไปกิ๋น เมื่อก่อนนี้เฮาบ่ได้มีก้าใจ๊จ่าย ก้าใจ๊จ่ายเรื่องอาหารก๋านกิ๋นนี่ แทบจะบ่ได้ใจ๊หยังเลยนะ แทบจะบ่ได้ใจ๊ เพราะมันยังมีส่วนตี้จะใจ๊อยู่ เกี๋ยเฮาผลิตเองบ่ได้ เกี๋ยกะกับน้ำป๋ากะ อย่างหมู่นี้ กะปิกะฮ้ากะนี่เฮาผลิตเองบ่ได้ ก็ต้องไปซื้อมา เครื่องปรุงต้องไปซื้อมา แต่ส่วนเครื่องประกอบปรุงอาหารต่างๆ เนี่ย ผักไม้ไส้เขือบ่ได้ซื้อ แต่สมัยนี้ซื้อกู้อย่าง ซื้อกู้อย่างกู้เป็ง อาหารก๋านกิ๋นข้าว แก๋งเนี่ย ก็ต้องไปซื้อไปหา ต้องเซาะสตางค์ไปซื้อ วิถีชีวิตของคนบ่าเดี่ยวก็เลยก๋ายเป๋นอยู่ยากกิ๋นยาก แล้วก็โรคตี้มากับก๋านกิ๋นก็นักหนา ศรัทธาญาติโยม อย่างตี้ว่าตะกี้นั้นน่ะ ยาฆ่าแมลง แมลง เปิ้นปลูกผักตี้เฮาไปซื้อกิ๋นนั้น แม้กระทั่งผักใบกะเพรานี่นะ ศรัทธา อาตมาเดินทางไปธุดงค์ตี้ ผ่านไปตี้จังหวัดจังหวัดนึ่ง โอ้ เปิ้นปลูกผักใบกะเพรานี่เต็มต้ง ศรัทธา ประมาณเนื้อตี้ประมาณเป๋นไร่ปู้นน่ะ เป๋นผักกับใบกะเพราตึงนั้น เฮาก็ โอ้ อัน เมื่อปลูกกะเพรานี่ถ้าจะประหยัดงบก้าใจ๊จ่ายเนาะ มันง่ายเนาะ แล้วคงบ่มีแมงมีหยังเนาะ เอี้ย โอ้ เจ้าของตี้ปลูก อาจ๋ารย์ บ่ได้ครับ โอ้ ถ้าบ่พ่นยา บ่ฉีดยานี่ ถ้าเพี้ยงลงคืนนึ่งนี่ลวดหมดเลยครับ เสียหายหมด ใบหงิกใบงอ บ่ได้ครับ ต้องพ่นเป๋นประจ๋ำวะ ศรัทธา เนาะ 2-3 วันพ่น 2-3 วันพ่นวะ โอ้ ฟังแล้วใจ๋หายเลย ศรัทธา กึ๊ดว่าใบกะเพราเนี่ยนะ เป๋นของตี้อันปลอดสารเคมีเนี่ย เอาไปเอามาฟังเปิ้นแล้วบ่ใจ้นี่ โอ้ ก๋ายเป๋นว่าต้องพ่นขนาดนั้นวะ อย่างอื่นซ้ำฮ้าย ศรัทธา อย่างถั่วฝักยาวนี่ เอา อาตมาเกยหันคนตี้เปิ้นทำถั่วฝักยาว ไปเก็บถั่วฝักยาวนี่อย่างกับคุณหมอไปโรงพยาบาล ใส่เสื้อกาวเหีย ใส่เสื้อกาวเหีย ใส่ถุงมือมิดชิดหมด เฮาถามว่า โอ้ อันอะหยังต้องขนาดนี้นะ อี้นะ เปิ้นว่า พ่นยาวันก่อนนี่วะ ศรัทธา พ่นยาวันก่อน มันติดใบติดหยังอยู่ ถ้ามันติดแผลติดหยัง เฮาติดแขนติดเสื้อติดผ้า ถูกร่างก๋ายมันจะเป๋นอันตรายวะ เอ้า อี่ป้ออี่แม่ แล้วเฮาเอามากิ๋นลอ มันเป๋นอันตรายกา พริกกา บ่าเขือกา อย่างหมู่นี้นะ แม่นหมดอะ เปิ้นพ่นยาหมด ศรัทธา อี่ป้ออี่แม่ แล้วเฮาไปซื้อในกาดมา บางคนเนาะ คนบ้านเฮาก็อย่างว่านั้นน่ะนะ คนเฒ่าคนแก่บางเตื้อบ่ได้ใส่ใจ๋ บ่ได้สนใจ๋ บ่ได้แจ้ บ่ได้ล้างด้วยซ้ำไป เอามาก็เด็ด เด็ด เด็ดใส่หม้อแก๋งด้วย บางคนมันห้าวอะ บางพ่องก็ล้าง ล้างทั่วไปนี่นะ ศรัทธา ถ้าเฮาเอาไปแจ้ในกะละมังตี้น้ำมันบ่ระบาย น้ำมันบ่ไหล มันก็ซ้ำดูดซึมไปหั้นนะ มันออกมามันก็หวั่นกั๋นอยู่หั้นน่ะ นี่ศรัทธา อี่ป้ออี่แม่ อาหารก๋านกิ๋นก็เป๋นอันตรายต่อสุขภาพ ปัจจุบันนี้คนตี้เป๋นโรคตางเดินอาหาร คนตี้เป๋นมะเร็งลำไส้ก็ดี มะเร็งกระเพาะอาหารก็ดี ก็ย้อนก๋านกิ๋นยาสารเคมีต่างๆ ตี้เอาเข้าร่างก๋าย กิ๋นก็ยากนะ ศรัทธา ตึงวันนี้อยู่ก็ยาก อยู่ยากอย่างใด คนสมัยก่อนนี้แป๋งบ้านนี่ ศรัทธา เปิ้นเตรียม เปิ้นเยียะไฮ่เยียะนาไป พอฤดูฝนมาตี้บ่ค่อยได้เยียะนาอย่างต่างๆ ฤดูแล้ง ฤดูฝนตี้ ฤดูฝนเปิ้นก็เยียะไฮ่เยียะนาเนาะ ฤดูแล้งมา เอาข้าวออกโต้งออกนาแล้ว ช่วงตี้ว่างเปิ้นก็เข้าไฮ่เข้าสวนไป เยียะไฮ่เยียะสวนแล้วก็เข้าป่า เอาไม้ ถ้าจะแป๋งบ้านเปิ้นก็เอาเสาไว้ เอาเสานี้เอาไว้เป๋นปี๋ ศรัทธา ก๋านไว้ก่อน เอาเสาแต่พอดี บ่ใจ้เอาเสาตะงะตะงาน อ้อมปอบ่จอดมาแป๋งเสาอย่างคนบ่าเดี่ยว คนสมัยก่อนเปิ้นเอาเสาหมอกอ้อมจอด หมอกเอามาได้เนี่ย หมอกบ่ากี่กำอะ ศรัทธา หมอกแป๋งบ้านได้ เปิ้นก็เอาเสาไว้ เสาแห้งนักกา ก็ตัด ลากมา วานคนเปิ้นลาก เปิ้นเอามาไว้ คือกา ตงแวงกา เปิ้นเตรียมไว้ เตรียมไว้ แม้กระทั่งแป้นเก็ดนะ แป้นเก็ดก็คือไม้ตี้เปิ้นเอามาโบ๊ะมาตี๋ เอามามุงหลังคา พอเตรียมอุปกรณ์แล้ว เปิ้นวานกั๋นในหมู่บ้านนั้น วันเดียวเรียบร้อยละ แป๋งบ้านแป๋งจองอยู่กั๋น อยู่เลี้ยงลูกเลี้ยงเต้าอยู่กั๋นสบาย บ้านก็แป๋งง่ายๆ บ่ต้องเสี้ยงตังค์กั๋นเป๋นล้าน 2 ล้าน 3 ล้าน 4 ล้าน 10 ล้าน อย่างสมัยปัจจุบัน คนบ่าเดี่ยวนี้อยู่กั๋นยาก อยู่กั๋นยากอย่างใด โอ้ ก็ต้องไปกู้หนี้ยืมสิน ตี้ดินมีเอาไปเข้าธนาคาร เพื่อจะกู้เงินมาแป๋งบ้าน เอา แป๋งบ้านแล้วศรัทธา เอาละ เยียะไฮ่เยียะนาเยียะสวน เอามาส่งบ้านส่งตี้ดิน ต๋อนแป๋งนี่ก็ม่วนใจ๋ตึ๊กอะ กู้เงินมา กู้เงินเปิ้นมา ทีนี้พอดอกออกศรัทธา แล้วจาวไฮ่จาวนาทั่วไปเนี่ย รายได้มันบ่ใจ้แน่นอน ปี๋นี้ได้ตะหื้อบ่ฮู้ ปี๋นี้ได้ตะหื้อบ่ฮู้ บางคนเนี่ยเป๋นหนี้เต้าต๋าย เป๋นหนี้เพราะแป๋งบ้านแป๋งจอง ซื้อรถซื้อลามาประดับบารมีของตั๋วเก่า คือคนบ่าเดี่ยวนี้ก๋ายเป๋นว่าอยู่ยาก กิ๋นยากนะ กิ๋นยาก อยู่ยาก เพราะใผศรัทธาเนาะ ก็เพราะเฮานั่นแหละสร้างมันน่ะ หันเปิ้นมีก็อยากมีอย่างเปิ้น หันเปิ้นได้ก็อยากได้อย่างเปิ้น พออยากได้อย่างเปิ้นก็ผ่อนมาดาวน์มา กู้มายืมมา เป๋นหนี้เป๋นสิน แต่คนสมัยก่อนบ่เป๋นอย่างอี้ อย่างตี้ว่าตะกี้เปิ้นอยู่ง่ายกิ๋นง่ายนอนง่าย นอนง่ายแป๋งบ้านก็ง่ายๆ แต่ว่าบ่มักง่าย บ้านเปิ้นก็ปลอดภัยสะอาดสะอ้าน เป๋นบ้านไม้ ถูบ้านกวาดบ้าน ลูกเต้าก็อยู่ตวยกั๋นเป๋นห้องเป๋นห้อง บ่าเดี่ยวนี้บ่ได้แล้ว เดี๋ยวนี้ต้องเป๋นตึกเป๋นอะหยังต่างๆ เนาะศรัทธา อันนี้คือชีวิตตี้เปลี่ยนไป ความเปลี่ยนแปลงของชีวิตทำหื้อสิ่งตี้ต๋ามมาก็คือ คนสมัยนี้กับคนสมัยก่อน เปิ้นว่าดัชนีชี้วัดความสุขนี้ คนสมัยนี้มีตุ๊กข์มากกว่ามีสุข คนสมัยก่อนตุ๊กข์ก๋ายก็จริง แต่ใจ๋เปิ้นสุข คนบ่าเดี่ยวนี้สุขสบายก๋าย ฮ้อนก็เปิดแอร์เหีย หิวมาก็เซาะกิ๋นเหีย เซาะกิ๋นได้ตลอดเวลาถ้ามีตังค์นะศรัทธา คนบ่าก่อนนี้บ่ค่อยมีหนี้บ่มีสิน บ่าเดี่ยวนี้คนบ่มีหนี้มีสิน คือคนมีเครดิตว่ะ คนบ่าก่อนบ่ได้ตุ๊กข์เรื่องหนี้เรื่องสินนะศรัทธา บ่ได้ตุ๊กข์เรื่องกิ๋นเรื่องไว้ มีอยู่รอบๆ ตั๋ว แต่คนบ่าเดี่ยวนี้เหลียวไปตางใดมีก้าความตุ๊กข์ตี้จะถาโถมมา แม้กระทั่งชีวิตของเฮาทุกวันนี้ศรัทธา ข้าวป๋าอาหารต่างๆ ซื้อหมดนะ ซื้อหมด แม้กระทั่งน้ำดื่ม สมัยก่อนเฮาบ่ได้ซื้อน้ำดื่ม แล้วอู้กั๋นก่อน อู้ใค่หัวว่า โอ้ วันหน้ามันจะลำบาก คนจะซื้อน้ำแปงกว่าน้ำมันเนี่ย บ่าเดี่ยวแปงกว่าน้ำมันแล้วนะ บางคนกิ๋นน้ำแก้วนึ่งเนี่ย โอ้ ราคาเป๋นหลักนี้นะ น้ำสุขภาพนี่ศรัทธา หลักเป๋นหมื่นเป๋นปันอะ น้ำต้องซื้อกิ๋นละปัจจุบัน น้ำในห้วยในฮ่อง บ่ดีวักกิ๋นสักเม็ด บ่ได้แล้ว มีแต่ยา มีแต่สารเคมี เมื่อก่อนนี้ไปตี้ไหนปะน้ำมงน้ำก็วักใส่ปากใส่หยัง วักล้างหน้าล้างต๋าได้ บ่าเดี่ยวนี้จะไปหาเยียะต๋าบอดเลย กิ๋นบ่ได้ เป๋นอันตรายต่อสุขภาพ อันนี้คือคนในยุคในนี้ ในสมัยนี้ อยู่ลำบากกิ๋นลำบาก เฮาเยียะอย่างใดศรัทธา ในฐานะตี้เฮาเป๋นจาวพุทธ พระพุทธเจ้าบอกว่า ชีวิตตี้จะมีความสุขคือชีวิตตี้ปล่อยละในเรื่องของความยึดมั่น เรื่องก๋านครองชีพต้องเริ่มก่อน ต้องฮู้จักพอเพียงในก๋านอยู่ อยู่ง่ายๆ กิ๋นง่ายๆ นอนง่ายๆ บ่ต้องเบียดเบียนธรรมชาติสิ่งแวดล้อมอย่างนัก บ่ต้องหรูหราฟู่ฟ้า แล้วจะมีความสุข ศรัทธาจะหันว่าพระสงฆ์องค์สังฆเจ้านี่อยู่ง่ายกิ๋นง่ายเนาะ พระสงฆ์ตี้เป๋นลูกศิษย์พระพุทธเจ้าแต๊ๆ ในอดีตกาลสมัยโบราณ ศรัทธาจะได้ยินว่าเลี้ยงพระเป๋นหมื่นๆ รูป เปิ้นเลี้ยงได้อย่างใด โอ้ ก็เลี้ยงได้อะศรัทธา เปิ้นหุงข้าวหุงแกงมา เปิ้นตักใส่บาตร แกงเหีย ข้าวเหีย ข้าวหนมใส่ไปหั้น เปิ้นก็ฉันอย่างอั้นอะ มื้อเดียวจบข่าว ฉันแล้วบ้านมีก็ได้ มีก็ได้ กุฏิมีก็ได้ มีก็ได้ อยู่ต๋ามปื้นเก๊าไม้ นอนต๋ามปื้นเก๊าไม้ไป อันนั้นชีวิตของพระเนาะ อยู่ง่ายกิ๋นง่าย แต่ไม่มักง่าย ชีวิตของพระ จาวบ้านเฮาถ้าจะอยู่ง่ายกิ๋นง่ายก็คือต้องพอเพียง เพียงพอ ดูแลตั๋วเก่า อาหารก๋านกิ๋น ต้องฮู้จักปลูก ฮู้จักฝัง ทำเอาไว้ บ่ใจ้ว่าต้องซื้อเปิ้นกู้อย่าง แล้วถ้าเฮาอยู่ง่ายกิ๋นง่ายนี่ อยู่ถูกสุขลักษณะ สุขภาพเฮาจะดี คนปัจจุบันนี้มีปัญหาเรื่องกิ๋น เรื่องตั้งแต่จะเอาเข้าปาก กิ๋นก็กิ๋นต๋ามอยาก บ่ได้กิ๋นต๋ามตี้มี ต๋ามตี้มันจะเป๋นประโยชน์ คนปัจจุบันนี้กิ๋นเน้นความอร่อย พอเน้นความอร่อย มันก็จะนำสารเคมีต่างๆ เข้าไปในร่างก๋าย สะปะนะ ตี้จะเป๋นเข้าไปในร่างก๋าย ความดัน เบาหวาน โรคต่างๆ มากมายนี่เกิดจากก๋านกิ๋นไปนัก ศรัทธา ถ้าเฮากิ๋นง่าย คนตี้กิ๋นง่ายจะนอนง่าย หลับง่าย สบาย แต่ถ้าคนกิ๋นยาก ศรัทธาญาติโยม โอ้ กิ๋นเข้าไปแล้วดีบ่ดี มีปัญหาต่อสุขภาพ เอาไปเอามาเป๋นคนกิ๋นยาก นอนยาก หลับยาก ลำบากตั๋ว ถ้าเฮาจะหื้ออยู่หื้อมีความสุข ควรจะเป๋นคนตี้กิ๋นง่าย เปิ้นบอกว่าพรประเสริฐตี้ใผๆ ก็ต้องก๋าน แต่ว่าบ่ค่อยได้กั๋นนะ ต้องก๋านแต๊ ต้องก๋านแต๊ แล้วมันเป๋นของตี้ง่ายแต๊ ถ้าปรารถนาแต๊ก็ได้ แต่สิ่งเหล่านี้บ่ค่อยมีใผต้องก๋านนะ แล้วก็ปรารถนาแล้วก็บ่ค่อยคว้า นั่นก็คือปอนตี้บอกว่า กิ๋นง่าย หลับง่าย ถ่ายคล่อง สมองดี ถ้าทุกคนมีสามสี่อย่างนี้สบายใจ๋ได้เลย ศรัทธา ถ้าเฮากิ๋นง่ายนะ กิ๋นง่ายมันก็ขับถ่ายง่าย ถ้าเฮากิ๋นยาก กิ๋นอาหารตี้บ่มีกาก กิ๋นอาหารตี้บ่มีประโยชน์ มันจะถ่ายยาก กิ๋นง่ายถ่ายคล่อง สมองดี สมองดี ถ้าเฮากิ๋นง่าย เฮาถ่ายคล่อง สมองเฮาจะดี แต่ถ้ากิ๋นยาก ถ่ายยากก็ลำบาก ปัจจุบันนี้เสี่ยงไปย้อนก๋านกิ๋น เสี่ยงไปย้อนก๋านถ่าย เสี่ยงไปย้อนก๋านหลับบ่ดี เสี่ยงสตางค์นะ ศรัทธา ถ้าเฮากิ๋นยากเนี่ย กิ๋นยากก็แปงเนาะ เสี่ยงสตางค์ ถ้าเฮากิ๋นง่ายก็ประหยัด สุขภาพก็ดีตวยพร้อม คนตี้กิ๋นอาหารตี้ถูกสุขลักษณะเนี่ย ศรัทธา ร่างก๋ายสมบูรณ์ ก๋านหลับนอน ความผ่อนคลายก็สูง คนบ่าเดี่ยวนี้มีปัญหาเรื่องก๋านหลับนอนนัก บางคนนี่นอนบ่หลับก็มีนะ ศรัทธา นอนบ่หลับเพราะอะหยัง เครียดเรื่องงานเรื่องก๋าน เครียดเรื่องกำข้าวกำกิ๋น นี่ บางคนเครียดเรื่องสะปะเรื่องอะ ศรัทธา ทำหื้อนอนบ่หลับ บางคนนอนบ่หลับเนี่ยอย่างใด คนนอนบ่หลับเปิ้นก็ซื้อยามากิ๋น แก้โดยก๋านซื้อยามากิ๋น ซื้อยามานักเข้า นักเข้า นักเข้า ถ้ามียาก็นอนบ่หลับ นักเข้า นักเข้า มียาก็ดาย เม็ดบ่อยู่สองเม็ด สองเม็ดบ่อยู่สามเม็ด สุดท้ายยาตี้กิ๋นเข้าไปก็เป๋นอันตรายต่อตั๋ว เป๋นโรคประสาท เป๋นหยังไปก็มีจัดนักนะ ท่านอาจ๋ารย์พุทธทาส คนบอกว่าคนนี้มันเหง้ากว่าไก่ ไก่บ่หันมันนอนบ่หลับนะ ไก่ขึ้นก่อนก็หลับอะ แต่คนนี่ โอ้ มีปัญหาเรื่องนอนบ่หลับนักนะ คนเฒ่าคนแก่ตี้กึ๊ดนักนี่จะนอนบ่หลับกั๋นหลาย ส่วนใหญ่ก็ต้องอาศัยตี้พึ่ง คือทางใจ๋ สวดมนต์ไหว้พระ ฟังเทศน์ฟังธรรมไป นอนเดิ็กๆ หาเอา ก็จ้วยได้เหมือนกั๋น จ้วยคนเฒ่าคนแก่ฟังธรรมะ อย่างรายก๋านสารธรรม รายก๋านธรรมะตี้ครูบาอาจ๋ารย์จัดรายก๋านตางคลื่นสีขาวของเฮา ก็มีเถิงบ่าค่ำบ่าคืนปู้นนะ ศรัทธา เถิง 4 ทุ่มปู้นน่ะ 4 ทุ่ม 5 ทุ่ม ก๋างคืนเดิ็กๆ มาก็มีแผวซอแผวหยัง แผวเพลงเก่าๆ คนเฒ่าตี้นอนบ่หลับก็มีวิทยุเป๋นเปื้อน ก็หลับผ่อนคลายไป อันนี้ก็ขอฝากฝังกับศรัทธาญาติโยมไว้เนาะ ฮักษาต๋นฮักษาตั๋ว อายุนักแล้ว พยายามกิ๋นง่ายๆ กิ๋นอาหารตี้มันย่อยง่าย กิ๋นอาหารตี้มันมีกาก แล้วก็ก๋านหลับก๋านนอน โอ้ ถ้ามันเครียดนักก็ต้องผ่อนคลายโดยก๋านไหว้พระสวดมนต์ฟังธรรม หลายๆ คนนะตี้เปิ้นฟังธรรม เปิ้นบอกถ้าบ่ได้ฟัง อี่แม่นอนบ่หลับอะ แสดงว่าธรรมจ้วยได้ เป๋นยานอนหลับปากนึ่งเนาะ ขอหื้อทุกท่านทุกคนกิ๋นง่ายถ่ายคล่องสมองดีเนาะ มีความสุขในชีวิตทุกวี่ทุกวัน เอาละ นี่ก็เป๋นสารธรรมเล็กน้อย นำมาฝากมาแบ่งปั๋นศรัทธาอี่ป้ออี่แม่ โดยเวลาตี้จ๋ำกัด 1 ชั่วโมง ต๋อนนี้ขออนุญาตประชาสัมพันธ์ก๋านงานของครูบาอาจ๋ารย์เนาะ ซึ่งจะมีขึ้นตี้วิทยาลัยสงฆ์นครลำปาง วิทยาลัยสงฆ์นครลำปาง ในวันตี้ 29 ตี้จะเถิงนี้ มีกิจกรรมหล่อเตียน หล่อเตียนพรรษา ศรัทธา หล่อเตียนพรรษาของวิทยาลัยสงฆ์นครลำปาง ซึ่งทางมหาวิทยาลัยสงฆ์นครลำปางก็ได้ฝากประชาสัมพันธ์บอกบุญมา บอกว่าเจิญร่วมบุญหล่อเตียนพรรษาถวายเก้าวัด จ๋ำนวนเก้ากูฏตวยกั๋นเนาะ ขอเจิญร่วมเป๋นเจ้าภาพถวายผ้าอาบน้ำฝนแด่พระนิสิตนักศึกษา 99 รูป ศรัทธา พระสงฆ์ตี้มาศึกษาเล่าเรียนเนาะ ตี้วิทยาลัยสงฆ์นครลำปางนั้น 99 รูป ตี้เฮาจะถวายหื้อเปิ้น ซึ่งผ้าอาบน้ำฝนนั้นตกผืนนึ่งเนาะ ตี้ไปเลือกไปคัดมาแล้ว 199 บาท ศรัทธาอี่ป้ออี่แม่ต้านใด ใผอยากจะเป๋นเจ้าภาพผ้าอาบน้ำฝน ก็ร่วมบุญบอกมาได้เนาะ บอกมา ผ่านมาตางอาตมาก็ได้ หรือว่าอาจจะผ่านไปตางวิทยาลัยสงฆ์นครลำปางก็ได้ เดี๋ยวจะหื้อเบอร์เปิ้นไว้เนาะ 99 รูปนะ รูปละ 199 บาทเนาะ ศรัทธาใผจะเป๋นเจ้าภาพก็จดจื้อเสียงเรียงนามมา อาตมาก็จะเป๋นเจ้าภาพตวยนะ จะเป๋นเจ้าภาพตวย ขาดเหลือเต้าใดอย่างต่างๆ ก็จะพยายามจ้วยเหลือครูบาอาจ๋ารย์ในงานนี้ตวย แล้วก็ร่วมบูชาแผ่นเตียนธรรมจักรนะ ตกแผ่นละ 20 บาทเนาะ แผ่นละ 20 บาท บ่าเดี่ยวนี้ ทีแรกตางวิทยาลัยสงฆ์นครลำปางเปิ้นจะทำเป๋นก๋านภายใน ทำเล็กๆ น้อยๆ จะทำแผ่นเตียนประมาณสักปัน อาตมาว่า โอ้ ถ้าปันนะบ่ปออาจ๋ารย์ เดี๋ยวผมตี้เหลือ เดี๋ยวผมจะทำหื้อกั๋นแล้วกั๋น ต๋อนนี้สั่งหื้อกับคนตี้เปิ้นผลิตว่าอาตมาต้องก๋านสัก 3,000 3,000 จะเอาไปถวายกับวิทยาลัยสงฆ์นครลำปาง ศรัทธาอี่ป้ออี่แม่จะได้บ่ผิดหวังเนาะ วันนั้นนี่ก็คงจะมาเขียนตี้อันวิทยาลัยสงฆ์นครลำปางเนาะ มากั๋นเจ๊าๆ จะได้มาเขียนกั๋นตี้หั้นนะ ถ้ามาขวายมันจะจ๊าไปเนาะ มาเจ๊าๆ มาปู๋จาเอาแผ่นเตียน ปู๋จาเอาผ้าอาบน้ำฝนตี้หั้นก็ได้นะ ร่วมเป๋นเจ้าภาพ ขอ แล้วก็มีสองอย่าง มีสองรายก๋าน ปู๋จาแผ่นเตียน แล้วก็อันปู๋จาผ้าอาบน้ำฝนเนาะ ผ้าอาบน้ำฝน 199 แผ่นเตียนก็แผ่นละ 20 แผ่นเตียนธรรมจักร ในวันตี้ 29 กรกฎาคม ใผตี้จะเอาโฮงตานมาเนาะ โฮงตานในวันนั้น ครูบาอาจ๋ารย์บางรูปบางองค์เปิ้นก็ต้องมาเจ๊า จริงๆ แล้วพิธีจะเริ่ม พิธีถวายอย่างต่างๆ นี่ ถวายผ้าอาบน้ำฝนจะเป๋นต๋อนเจ๊าเนาะ 11 นาฬิกา ก็จะเป๋นช่วงคาบเกี่ยวไปจ๋นเถิงต๋อนบ่ายนะ ศรัทธา ตี้จะทำกิจกรรมต่างๆ ตึงหล่อเตียนตวย ตึงเยียะอย่างต่างๆ ตวยเนี่ย วันนั้นมันก็จะเป๋นวันตี้ศรัทธาอี่ป้ออี่แม่ฮ้างดาตี้บ้านพ่องก็มีนะ ก็เลยบอกว่า เออ ศรัทธาและครูบาอาจ๋ารย์เนาะ ขยับเวลามาสักหน่อยก็ได้ เผื่อศรัทธาบางคนเปิ้นอยากมาร่วมบุญ อยากมาร่วมบุญต๋อนเจ๊าๆ เนี่ย ก็เอาโฮงตานมาตวย มาร่วมบุญกั๋น ใผตี้จะมาร่วมงานวันนั้น เฮาก็บ่มึงบ่กองใผละ ห่อข้าวมาตวยเหีย ป๋าทูจี่เหียสักตั๋ว น้ำพริกน้ำผักเหีย ผักไม้ไชเคีย แคบหมูเหีย ป๋าทูเหีย เอเนาะ ป๋าแห้งป๋าเก็มเนี่ยก็ติดตั๋วมาตวย จิ้นปิ้งเหียสักตี๋นก็เอา บ่ต้องห่วงใผละ เอาโฮงตานมาคนละเล็กละน้อย คนละเล็กละน้อย บ่ต้องเน้นหนักตี้ใผคนใดคนนึ่ง ก็จ้วยๆ กั๋นอย่างอี้นะ ศรัทธา เอาข้าวนึ่งมาคนห่อสองห่อ เอาน้ำพริกมาหา น้ำพริกต๋าแดงก็ได้ จิ้นเหียสักตี๋นเนี่ย โอ้ ศรัทธาเหย มันกุ้มนะ มันกุ้มกั๋นนะ ถ้าจะทำโฮงตานแบบนี้ก็ได้ หรือว่าใผจะเอาโฮงตานมาเป๋นหม้อ เป๋นหม้อ เป๋นแก๋งกา เป๋นก๋วยเตี๋ยวกา เป๋นข้าวหนมเส้น ข้าวหนมจีนกา หรือว่าเป๋นผัก เป๋นแก๋งอย่างต่างๆ ก็ร่วมกั๋นเนาะ อาตมาภาพในฐานะตี้ได้ใจ๊ประโยชน์กับวิทยาลัยสงฆ์นครลำปาง ตางสถานีวิทยุ ได้ปบปะกับอี่ป้ออี่แม่ตังหลาย ก็จากตี้สถานีวิทยุวิทยาลัยสงฆ์เปิ้นเปิดโอกาสหื้อ ก็ขออันบอกบุญหื้อกับอี่ป้ออี่แม่ตังหลายได้ร่วมด้วยจ้วยกั๋นเนาะ มีสายเข้ามาแล้ว แม่สิริมงคล แม่ศรีนวล สิริมงคล เจริญปอนเจ้าแม่ เจ้า ไหว้สาเจ้า โยมแม่เอาห้าผืนเด้อลูกเด้อ โอ้ ดีใจ๋ ดีใจ๋ ดีใจ๋จังเลย เจ้าแรกเลยห้าผืนก่อนลูก เจ้า เอาห้าผืน เออ วันนั้นแม่ก็ไปเจอกับปุ้นเนาะ แม่ก็เอาไป เอาตังค์หื้อปุ้นเนาะแม่เนาะ เจ้า ได้ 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 เฮาจะจดไว้แม่ แม่ศรีนวล สิริมงคล ห้าผืนเนาะ รินทร์ลูก สุรินทร์แม่ อ๋อ สุรินทร์มงคลเนาะ เจ้า สุรินทร์มงคล อ๋อ สุรินทร์ เจ้า โอ้ เฮาเขียนผิด มงคล เจ้า สุรินทร์มงคล เจ้า สุรินทร์มงคล อี่แม่ตี้ อี่แม่อยู่หนองยางนี่แม่นก่อ เจ้า หนองยางนี่ก่ะลูก อ๋อ หนองยาง อ๋อ เสียงอี่แม่นุ่มไปหน่อยวันนี้ ฮะ ฮะ เสียง บ่หนุ่มแล้ว เสียงอี่แม่นุ่มไปหนาว่า เอ๊ะ แม่นอี่แม่ก่ออี้น่ะ สุมาเต๊อะ สุมาเต๊อะเจ้าแม่ เจ้า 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 บุญฮักษาแม่ เจ้า โอ้ ได้แล้ว ได้แล้ว หนึ่งรายแล้ว เอ้า ศรัทธาญาติโยมท่านอื่นๆ นะ เปิดสายแล้วเนอะ 0808844173 เนาะ โยมปี้โยมน้อง โยมป้อโยมแม่ อี่แม่บ้านแม่ปุ้มสันติสุขนะ แม่ปุ้มสันติสุข บ้านนาจะลา บ้านนาน้ำมัน บ้านทุ่งหลวงเนาะ มาร่วมด้วยจ้วยกั๋นเน้อ โยมแม่ตังหลาย เจริญปอนแม่ แม่กระดอกฟ้าของ โอ้ โยมแม่ศรีนวลแหมว่า เอาศรีนวลมาก่อนเลยนู่น อันนี้ศรีนวลวงศ์ชมพู บ้านฮ่องกอก เอาสองผืน เจ้าแม่ สาธุบุญ แม่คำมีไปหมดเลยค่ะ มันก่อน โอ้ แม่คำมีนี่ ถ้าบ่หื้อมาก็จะไห้กั๋นนะ หึ แม่คำมีนี่มันถ้ากว่าทุกงานอี่แม่ แม่ก็เอาขนมไป เอาของกินไปหน่อย เจ้า บุญฮักษาแม่เน้อ โอ้ ดีใจ๋วันนั้นเนาะแม่เนาะ บุญนักบุญหลายกั๋น เจ้า เคยไป เคยไปก็ไปเนาะ เออ นะกะ โอ้ เปิ้นได้หัน เปิ้นประทับใจ๋กั๋น ก็ดีใจ๋ละ แม่ครูบาอาจ๋ารย์ก็จื้นใจ๋ แม่ก็ไปบริจาคงานตี้ดินตี้งานแม่หมอเนี่ยจ้ะ โอ้ เจ้า เจ้า ปะต้านอาจ๋ารย์ตวยเนาะ อาจ๋ารย์สาธิต เจ้า เจ้า เออ สาธุ เออ สองคนสองคน เจ้า เจ้า อ้าว วันตี้ 29 ปะกั๋นอี่แม่ เจ้า จะไป จะพาหลานวัดไปนะ ถ้ามีหมู่ไปนะ ถ้ามีหมู่ไป เฮาจะไปฮับอี่แม่ สาธุนะแม่ สา บุญฮักษา ตะกี้บ่ได้ฮับสายหลวงตาเน้อ หลวงตากฤษเนาะ พุทธอุทยานเชียงใหม่ ขอขอบคุณหลวงตาตี้โทรมาเป๋นก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานเน้อ 8406 เจริญปอน สาเจ้า พระอาจ๋ารย์เจ้า เจ้า 8406 นี่ตุ๊บ่ได้จดอันไว้ ตำเดียวใผเจ้า แม่เขียวบ้านนางแลเจ้า อ๋อ แม่เขียวนางแลนี่ปะกั๋นจัดเมินแล้ว แม่ เจ้าวันพุธ เจ้าวันอันเดียว เฮาทำบุญไปแล้ว ทำพิสมัยไปแล้ว ตุ๊บ่ได้ไป อ๋อ มีตี้ไปตี้ไป เจ้า เออ นางแลเปิ้นมาหลายอยู่เนาะ ก็เดี๋ยวอันวันตี้ 29 นี่ได้ไปอยู่ก้าอี่แม่ โอ้ ไปนี่ตุ๊บ่ได้ไป บอกว่าเน้อ ได้ถามพิสมัย บอกว่าเน้อ เดี๋ยวข้าจะพาไปนะเนาะ เจ้า เดี๋ยวนี้บอกผ่านไปเถิงแม่พิสมัยกับแม่อันบัวลอยสายเขียว เตรียมอันตี้หยังก็ตี้เปิ้นอันสวดอุทิศ เออ แผ่เมตต๋าเนี่ย เที่ยวนี้บ่พลาดเนี่ย เที่ยวนี้ก็จะออกอากาศตวยเหมือนกั๋น เออ ถ่ายทอดสดตวย เออ ได้บอกกำเจ้า บอกผ่านเนี่ย หื้อเตรียมตั๋วไว้กำ สถานีเนี่ย โยมแม่เขาไปมาถามแต่ละ คืนก็มีทีน่ะ เออ น่ะ โอ้ เจ้า เจ้า มันอย่างมันแปลกเนาะ มันอย่างเพี้ยนนี่ก็จะนะ เออ เดี๋ยวครั้งนี้มาถามนี่มันอย่างมันได้ยินดีอ่ะ โอ้ เดี๋ยวจะบอกเขาเนอะ บางเตื้อมันสถานีแทรกมาเนาะ หื้อเขาปรับ เพียงความแทรกมา เจ้า แม่ สาธุ ขอบคุณแม่เนอะ เจ้า ไหว้สาเจ้า สาธุเจ้า สาธุ สาธุเจ้า โยมแม่เขียว บ้านนางแลเนอะ เออ บ้านนางแล โยมแม่เขียวนางแลเนาะ ขอบคุณหลายๆ โยมแม่อ้อย ตะกี้ฮับบ่ตันอี่แม่ แม่อ้อยจะเอาอันโฮงตานขนมมากะ หึ กะว่าใด ขอบคุณศรัทธาญาติโยมตังหลาย อ้อ แม่บัวเย็นจันทบมาแล้ว อี่แม่ สาธุเจ้า สาธุเจ้า เอา จดหื้อแม่ผืนนึ่ง อ๋อ ผ้าอี่แม่นึ่งผืนเนาะ เจ้า แม่บัวเย็น เดี๋ยวจ่ายกั๋นหื้อปุ้นเอาเนาะ เจ้าแม่ เอาปุ้นเอา เดี๋ยวยังมีหันอยู่หมู่น่ะ เขาจะไปตวย เดี๋ยวเขาจะบอกเขา เจ้า อี่แม่ก็เป๋นสะพานบุญ ใผจะเอาก็บอกจดจื้อมาก่อน เดี๋ยวมันจะหมดก่อนนะ เขาจะหื้อเปิ้นถวายเองเลยแม่ เจ้า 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 สาธุแม่ สาธุ เจ้า แม่บัวเย็นจันทบเนอะ บ้านศรีหมวดเก๊า เจริญปอนแม่อ้อย ขนมหวาน เจ้า อัน เอาผ้าหื้อแม่ผืนเนอะ แม่อ้อ แม่หยังก็ แม่ เอาผ้า มโหฬาร แม่หยังก็ ผ้าผืนแล้วก็ แม่อ้อย อ่ะ แม่อ้อย เตียนตวย นึ่งผืนเนาะ เตียน แผ่นเตียนนี่ก็ไปปู๋จาปุ้น สองแผ่น สองแผ่นเจ้า เตียนสองแผ่นเนอะ เจ้า แม่ เดี๋ยวถ้าแม่ เออ ได้ไป แม่ก็จะไปจ่ายโอนค่า เดี๋ยวฟังหมู่รถเขาว่าก่อน ถ้าเขาบ่ได้ไปก็ แม่จะโอนไปหื้อ เจ้า แม่ มีก่ะเนาะ รถ เดี๋ยวก็ใก้ๆ เดี๋ยวอู้เรื่องรถกั๋นแหมกำเนาะ ต๋อนนี้แจ้งข่าว ก่อน นั่นน่ะ หยังก็ไปลืมผ้านะ อีกแม่นึ่งผืน บ่ลืม บ่ลืม สาธุเจ้าแม่ เอา จดหื้อละ แล้วก็เอาอันแผ่นเตียนหื้อแม่สองแผ่น จ้า แล้วได้ยินหมู่นั้นว่าเขาจะผากไป จะผากไป เออ ดีละ ดีละ มันมี 99 ผืน ดิมดิมปอกั๋นเนี่ย สาธุ เอาไว้หื้อแม่ก่อนเนาะ เจ้า สาธุแม่ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุเจ้า อ่ะ แม่ศรีธร แม่ศรีธร จมฟองเนาะ แม่ศรีธรใดบ่ฮู้เน่อ มากี้นะ อาจจะเป๋นแม่ศรีธร จมฟอง หรือแม่ศรีธร เปรมจิต ก็บ่ฮู้ ศรีธรเหมือนกั๋น ธรเหมือนกั๋น ศรีธร เปรมจิตนี่ ชัยปราการเนาะ ศรีธร จมฟองนี่สันทราย ป่าไผ่จันทร์ สันทราย เจียงใหม่นะ อ๋อ แม่ศรีมานแล้ว ศรีธรใด สาเจ้าท่านหา อันนี้ชัยปราการ วันตี้ 13 ก็สบายดีก่อ สบายดี วันตี้ 13 ถ้าบ่ปะกั๋นนี่โขดแน่นะ งานนี้นะ ปะแน่นอน เอาลบงานกั๋นหลายงานแล้วนี่ หล่อเตียนก็บ่มา เออ ถ้า 13 อันสิงหาบ่ปะแหมนี่เลิกคบ โทรก็บ่ฮับ กำนี้งอนใส่กำละ ปะกั๋นไปหลายๆ นะ ตั๋วใหญ่บ่ได้ ใจ๋ปลาซิวได้ เออ แต่ก่า เอา ใจ๋ปลาซิวสำหรับบางคนได้ จ้ะ สาธุ 13 ปะกั๋นแน่นอนนะท่าน เจ้า บุญฮักษาแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ ชัยปราการ ปุ้นนะ ศรัทธาเมืองฝางดู เจริญปอนแม่วันเพ็ญบ้านจุด แม่เจ้า เจ้า ท่าน เจ้าแม่ แม่หยังก็เอาผ้าอาบน้ำฝนนึ่งผืน อ๋อ แม่เอาผ้าอาบน้ำฝนนึ่งผืนเนาะ แม่วันเพ็ญเนาะ นามสกุลหยังแม่ จ้ะ โยสิทธิ์ลูก อ๋อ แม่วันเพ็ญ โยสิทธิ์ เจ้า บ้านจุดนะกะ บ้านจุด เจ้าแม่ โยสิทธิ์ บ้านจุด เจ้า อาบน้ำฝน เดี๋ยวแม่จะฝากตังค์ตู้วัดไปเน่อเจ้า อ๋อ เจ้า เจ้าแม่ ได้ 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 เจ้า อันเพราะว่าวันตี้ 29 หมอนัดแม่ไปหาหมออะ โอ้ย บ่ได้ปะกั๋น แม่บ่ได้มาเนาะ บ่ได้ปะกั๋นแหม ละ แม่ก็มาอยู่ เออ เจ้า เจ้า แม่เอาผ้านึ่งผืน 200 นะคะเนาะ เจ้า สาธุ บุญกับแม่เน่อ อนุโมทนาบุญกับโยมแม่เพ็ญตวย เจ้า เจ้า สาธุ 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 บุญฮักษาแม่เน่อ ศรัทธาญาติโยมจะไปลืมเน่อ ใผตี้ได้เข้าห้ามศีลห้าของท่านอาจ๋ารย์เสน่ห์กาหลงไปนะ ห้ามฝึก ห้ามฝึกหยัง เอาม่วนๆ ถ้าแต่ละหมู่บ้าน ถ้าแต่ละหมู่บ้าน อย่างบ้านนางแลก็ดี บ้านจูดก็ดีนี่ เปิ้นเกยห้ามเนาะ เกยนี่นะ เฮาจะไป อาจจะไปเปลี่ยนกั๋นปุ้น วันตี้ 29 เนี่ย จะมีกิจกรรมหื้ออี่ป้ออี่แม่ได้ออกอากาศตวยกั๋น วันนั้นจะถ่ายทอดไปคลื่นสีขาวตวยเน่อ ถ่ายทอดไปคลื่นสีขาวตวยนะ ตางเจียงใหม่เปิ้นก็จะได้ยินตวย ห้ามม่วนๆ หน่อย กับกล่าวกำอุทิศกับสวดมนต์ของนางแลเนี่ย วันนั้นตี้เมืองปานนี่เสียใจ๋ขนาด โอ้ อันมัวยุ่งมัวหยังบ่ฮู้นะ อี่แม่เปิ้นเตรียมตั๋วกั๋นไป บ่ได้เยียะสักกำนะ อาตมานี่ผิดพลาดนักหนาวันนั้นเนาะ อันบ่ได้ก๋ำกับพิธี แล้วก็พิธีตี้ในส่วนของอำนวยก๋านก็ดี ในส่วนของประลำพิธีเนี่ย ก็มีครูบาอาจ๋ารย์เปิ้นจ้วยกั๋นอยู่หั้นนะ แต่เฮาบ่ได้แจ้งเปิ้นว่า เฮามีคนตี้เปิ้นเตรียมตั๋วจะมาสวดมนต์หื้อคนตังหลายได้ฟัง สำเนียงลำปางม่วนเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย สำเนียงตี้เปิ้นกล่าวกำอุทิศนะ โอ้ ม่วน อาตมาเกยเอามาออกเตื้อนึ่งละ เดี๋ยววันหลังจะทยอยเอามา ถ้าไปปบปะกับอี่แม่เขาแหมเนาะ ตี้เปิ้นฝึกนั่นนะ จะไปอัดมาแล้วก็เอาออกหื้อฟัง แล้วก็บ้านใดเนาะ หมู่บ้านใดตี้จะมาเป๋นหมู่เป๋นคณะ แล้วจะมาห้ามศีลห้าตวยกั๋น มีก๋านแจกรางวัลตวยเนาะ อาตมาจะหารางวัลมาหื้อ รางวัลตี้หนึ่ง ตี้สอง ตี้สาม รางวัลชมเชยทุกคน ทุกกลุ่มตี้เตรียมตั๋วมาจะมอบรางวัลหื้อหมดเนาะ อันนี้เตรียมตั๋วกั๋นมา มาสนุกสนาน มาเอาบุญเอากุศลตวยกั๋น เอามาทำหื้อ จ้วยเหลืองานของครูบาอาจ๋ารย์ของวิทยาลัยสงฆ์นครลำปางตวย เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ต๋อนนี้ 15 นาฬิกา 58 นาที เวลาในส่วนของอาตมาหมดแล้วเนาะ ก็จะคืนเวลาหื้อกับตางสถานี เดี๋ยวบางสถานีเปิ้นจะเข้าสปอตโฆษณาหยังก่อน เจริญปอน อี่แม่ เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ บ่เป๋นหยังเลยเจ้า อ๋อ เอาไปเหียนไปร้อยแล้วเจ้า บ่เป๋นหยัง ได้บุญละ เจ้า วันตี้ 29 นี้แก้คืนแหมกำก่อ บ่ยอมเตื้อ เอา วันตี้ 29 น่ะนะ ก็แม่คงบ่ได้ไป เพราะว่าอันแม่ไหมเปิ้นจะเปิดร้านสังฆภัณฑ์เปิ้นเนาะ แล้วเปิ้นเป๋นวันดาเนี่ยเจ้า โอ้ ไปเจ๊าๆ หาบ่ได้กะ ไปเจ๊าๆ แล้วปิ๊กมาบ่ตันกะ ก็แม่ก็ถามแม่บัวลอยซะก่อนเนาะ จ้ะ แม่ ถ้าไปเฮาบ่ประเมินก็ได้นะ สมมุติว่าเฮาไปร่วมเปิ้นสัก 8 โมง 9 โมง 10 โมง เฮาปิ๊กมาจ้วยกั๋นดาตังเพเอกอะ อ๋อ เจ้า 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 เดี๋ยวก็แม่บัวลอยเปิ้นอันนี้กับพระอาจ๋ารย์ก่อนเนาะ เจ้า เจ้า แล้วก็ เจ้า คงยังคงเปิ้นจะสวดกั๋นแผ่เมตต๋านี่นะ เจ้าแม่ วันตี้ 13 วันตี้ 13 สิงหา จะตรงกับเตียนน้ำบ่อสาวามอะเนาะ เออ น่ะ เออ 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 เจ้า โอ้ อันเปิ้นจะสวดกั๋น เปิ้นจะสวดกั๋นวันนั้น 180 คนนะเจ้า ดู แต่ผมยังบอก วัดม่วงชุมนะเจ้า ปะโถ เฮาหื้อใผอัดไว้หื้อฮะ เดี๋ยวจะหื้อเขาไปร่วมงานอัดไว้หื้อกำละ นี่ อันพระอาจ๋ารย์ก็อันเป๋นเปื้อนกับพระนั่นเนาะ อัมพวันนั่นเนาะ อ๋อล่ะ เจ้า อ๋อ เจ้า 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 โอ้ เปิ้นจะเยียะ เปิ้นจะเยียะวันนั้นนะเจ้า โอ้ เจ้า เจ้า น่ะ ถ้าอันเจียงใหม่ก็บ่ได้ไป จะเหมาะไอ้ไหน ตัดกั๋นพอดี โอ้ ตัดกั๋นแต่ว่าเนาะ เจ้า เออ แม่ก็ไปประชุมมาตะวานี่เนาะ เจ้าแม่ เอ้า ค่อยว่ากั๋นเนาะแม่เนาะ ค่อยว่ากั๋น เจ้า เจ้า สาธุ เจ้า เจ้า เนาะ อย่างว่าอาจ๋ารย์ได้บุญแล้ว ได้บุญเยอะละ สาธุ ขอบคุณแม่เนาะ ขอบคุณแม่เจ้า สาธุ สาธุเจ้า เจ้า เจ้า สาธุเจ้า อ่ะ ต๋อนนี้เข้ารายก๋านไปตางสถานีก่อนเนาะ ศรัทธาตังหลาย เจริญปอนเจ้าแม่ วันนั้นได้หากั๋นกำ บ่ได้เที่ยวกั๋นดี จะเอาไปตวยอีกไหมนะ แม่ทองคำ ตี้แม่น่ะ เป๋นหยังวะ ไปจ้ะ เออ แม่ทองคำ เปิ้นตั๋วหื้อกั๋นนะ ค่ำได้ไป เออ อีลำตึงปาไป อีลำ อ๋อ เจ้า เจ้า เอาใส่กรอบเนาะ วันนั้นได้อู้กั๋นดีกั๋น คนนักเนาะแม่เนาะ ได้หัน หันหน้าก่อ โอ้ย ไม่อยากได้อู้กั๋นเด็ดกำเดียว มันยกเก้าอี้นั่ง นั่งกำเดียวก็ไปหาเจ้ามือ ไม่อยากทำก็เป็นไรเนี่ย เออ สาธุ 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 ประก๋านแถมเนาะ นะครับ สาธุ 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 เจ้า เจ้า เหมือนกั๋นเนาะแม่ เจ้า เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ จ้า โยมแม่ เจ้าแม่ อ๋อ ได้ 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 จ้า แม่บัวผัดกุหลาบ 10 เจ้า ได้ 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 ยินดี ยินดีนะแม่นะ เออ เอา เอาเตียนแหม 100 เนาะ เอาเป๋น 300 ไปเลย 300 เลยเนาะ เจ้า เจ้า เอาเตียนแหม 100 เตียนบวกเตียน วันตี้ 16 เออ กาแฟ กำไฮ มาจากกิ๋นกาแฟเจ้าครับ กำไฮแล้วเหรอ เออ สาธุแม่ เดี๋ยวแม่จดแล้ว โอ้ สาธุ เอ้ย กำไฮนี่ จ้า แม่ จ้า จ้า สาธุ เจ้า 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 อ๋อ เจ้า เจ้า บ้านเปิ้นเนาะ ถ้าบ้านตุ๊ลุงยอง ขอไปหาตุ๊ลุงยอง อู้เล่นไป สาธุนะแม่นะ เดี๋ยวเข้ารายก๋านหื้อหลวงป้อพระครูกั๋นนะ เจ้า สาธุ สาธุแม่เจ้า เจ้า ธรรมะสวัสดี สวัสดีกับศรัทธาญาติโยม ต๋อนยามบ่ายของวันตี้ 20 กรกฎาคม กับศรัทธาญาติโยม ในพื้นตี้ลำปาง เจียงใหม่ ละปูน เจียงฮาย แป้ น่านนะ ตี้ฮับสัญญาณผ่านคลื่นวิทยุสีขาวอยู่ในขณะนี้ ในช่วงชั่วโมงนี้ปกติก็เป๋นเวลาของครูบาอาจ๋ารย์ต้านพระครูสิริธรรมบัณฑิตเนาะ รองผู้อำนวยก๋านฝ่ายวิชาก๋านวิทยาลัยสงฆ์นครลำปาง โอ้ วันนี้ต้านอาจ๋ารย์บอกว่า เปิ้นมาประเมิน ต้านอาจ๋ารย์สมชาติเปิ้นมาประเมินวิทยาลัยสงฆ์นครลำปางเนาะ ประเมินคุณภาพก๋านศึกษาของวิทยาลัยสงฆ์นครลำปาง ต้านอาจ๋ารย์ก็ในฐานะเป๋นรองฝ่ายวิชาก๋านตี้จะต้องดูแลเรื่องวิชาก๋าน ก๋านประเมินคุณภาพนี้ก็มีหลายอย่างศรัทธา ประเมินตึงเรื่องของอาคารสถานตี้สะปะสะเปด รวมจ๋นเถิงประเมินตี้สำคัญก็คือคุณภาพก๋านศึกษา ก๋านจัดก๋านศึกษา งานวิจัยอย่างต่างๆ นะ ก็ต้องนำมาแสดง เปิ้นมาตรวจผ่อหลายวันละ วันนี้จะประกาศผลว่าจากเต้าตี้ประเมินมาแล้วเนี่ย วิทยาลัยสงฆ์นครลำปางนี้ผ่านก๋านประเมินหรือบ่ผ่าน บ่ผ่านจุดไหน ต้องซ่อมแซมจุดไหน ต้านอาจ๋ารย์ก็เลยว่า โอ้ ต้านมาหาเข้าแตนผมก่อนเนาะ แล้วก็ผมก็มีเทปของหลวงป้อ บันทึกเสียงของหลวงป้อพระครูอุดมสิริทัศน์ เป๋นเรียกว่าธรรมปื๊นเมืองเนาะ เป๋นก๋านเตสน์ธรรมปื๊นเมืองต่อจากผูกตี้ผ่านมา ศรัทธาญาติโยม ต๋อนนี้เวลาก็คงจะพอดี เพราะหลวงป้อเปิ้นเตสน์อยู่ประมาณ 40 กว่านาที เดี๋ยวกั๋วมันบ่ตันเนาะ เออ ต่อได้ทั้งหมดเนี่ย อันนี้ 27 นาทีแล้ว โอ้ คงจะมีเวลาอู้จ๋าในท้ายชั่วโมงอยู่ อย่างใดก็ถ้ามีเวลาก็จะอู้จ๋ากั๋นต่อในท้ายชั่วโมงแหมเนาะ ต่อจากผูกก่อนเนาะศรัทธา ถ้าผูกก่อนนี้ก็คือผูกตี้สองเนาะ อันนี้ท่อนตี้สองของผูกตี้สอง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เกนะ กัมมะวิปาเกนะ ราจังกุอะมาโล เจริญปอนโยมแม่ เจริญปอนโยมแม่อวน แม่อวนได้ยินไหม แม่อวนได้ยินไหม แม่อวนต้องปิดวิทยุก่อนครับ แม่อวน แม่อวนต้องปิดวิทยุก่อน เถิงจะอู้ตรงนี้ได้ เจ้า ต๋นแก้ววงศ์สวรรค์วิบากตันตวยไหล ฮ้อนเอาไม้ เจ้า แม่ว่าอย่างใด ไข้ไหลหลังย้อย เจ้านอนน้อยบ่หลับนอนละ เจริญปอน แม่ว่าอย่างใด จรขึ้นพ้นฟ้าปายนา ชั่วดวงจันทร์ลมแฮงพันประวัติ ปีกหงส์ขาดแปรปัง น้องปุตตังน้อยอนาถลมประฟาดปามไปตกแดนไก๋ กังป่าล้วนความนาสู่มรณะกังขา มีใค่ฮู้ แม่นมีผู้จงตานาว่าน้องปุตตังต๋นองค์อัน แต่จาติก่อนปางหลังได้กระตำสั่งบาปกัง ยามจาตะลนมาพันลนตอบสาย หื้อฮ้อนหายนักหนัง ลวดกี่องศาขึ้นอากาศ ลมปานฝันตกไก๋วิบากได้มาต้องหื้อ ฝากฮ้องหอคำนั้นจัง ผู้มีผญาเปิงกล่าวแจ้ง แล้วแห่งตี้กังขาว่าน้องปุตตังต๋นพนาแผ้วแต่งจัดแล้วปางอ่อน เป๋นว่าแน่จนพานปัง แอวสออาลาดงตัน อยู่ในสุวรรณภูมิมาเข็นห้องประเทศต้องตานี เอกันติวาสัง ยังมีในวันนึ่ง สายพานเข้าป่าไม้ขึ้นมาหัน ลุกขาห่มกว้าง ยุงตี้ข้างตางเตียวพานแลเหลียวเซาะไส้ ก็หันใส่หังหนูอยู่ในฮูกว้างไม้ พันบาใบปะอาลังก็เซาะหังมาได้ ยังมายาแห้งใส่ในฮูสุมไฟจุดังเอา หนูฮ้อนเล่าเหลือใจ๋จังขึ้นไปตางบนก็บ่ได้ จักลงตางใต้ก็ไฟล้นลวด ปิงยนต์ออกป่อง ตุกตุกต้องหินพัง ก็มันละนาเสียงก๋านจีวิตอากาศเมื่อมอน วะเนจรพานปัง ก็ป้องนาสู่เฮือนมันบาปติดพันละจัดก็บ่ค่อยขาด ตวยลางมาตันปังตอบเต้า เมื่อเป๋นเจ้าวงศ์สวรรค์นี้แลนา ตัสสะมิงสาทะโว เหตุดังอันปุงกะละญิงใจ๋มนต์มุ่ง อันค้างอยู่โลกาจางละสาปะมาท ยังบาปน้อยว่าจักถ้อยสูญหาย บุญบ่หลายเหลือกว่า บาปเตี้ยงว่าตวยตัน จุ่งเอากั๋นเป๋นขาดจากปาณาติบาตและอทินนา กาเมมุสัง สุรานามาเหล้าจักปัง หื้อเข้าสู่อบาย จุ่งคงควายเล็งสัง แต่ตาตั้งตังบุญ จักเป๋นกุณล้ำเลิศ หื้อบังเกิดสุขเสถียรในมณเฑียรแห่งห้องลาน ในปราสาทวิมานมี เนรปานเป๋นตี้แล้วบ่ยากจะแลนา วิภาตายะละนาติยา ตี้นี้จักวรรณนาจะเล่าเถิงตี้เก่าปาราณสี กั๋นรวยตี้ขึ้นนั้น ลุงสายฟ้าปุงขึ้นมา นางกัญญามวลมุ่งกะนาอยู่หอใจ๋ กำนันในขอมใจ๋เขาสะใสตกแต่งดา ยังโภชนังหลายสิ่ง มีรสยิ่งเลือนหลาย นำไปถวายพญาเจ้าและนางนกเนาราชเตวี สำหรับดีล้ำยิ่ง ถวายเจ้ามิ่งวงศวรรค์ นางกำนันอยู่เฝ้าบ่หันเจ้าออกหอบมา จิ่งจ่างปากั๋นไปผ่องตี้ห้องหน่อองค์คำเจ้า ว่าขุนทันบ่อยู่ ใผบ่ฮู้ไปตางใด ตั๋วหอใจ๋แห่งห้องเขา สองห่างบ่หันมา จิ่งไปตูลสามพญาเจ้า กับนางหน่อเนามารดา ก็มีหั้นแลนา โกลาหลังจะตัง ตี้นั้นกงละหนเกิดกองนั้น ตั๋วต้องปาลาจุมเสนาเป๋นมุ่ง แล่นสะสู่สะสนไปตุ๊กหนตุ๊กแห่ง เรียกหางอินแต่งวงศวรรค์ ใผบ่หันสักผู้ ใผบ่ฮู้สักคน พญาต๋นเป๋นปองกับนางแก้วหน่อมารดา แสนโศกาทุกข์ต้องไห้ร่ำร้องปันเลียเวทนา ว่าปุตตาเหย ลูกหลานเจ้าลีนาอยู่ตางใด จุ่งมาไวอย่าจ๊าหื้อ ปอได้หันอาณาจื้นเจยจม เจ้าอุดมมโนทัยกึ๊ดกว่าได้หงสาง จึงหื้อเสนาไปผ่อง ว่าลูกน้อยหน่อเตี้ยงเอาไป เสนาไวแล่นสูง ยังตี้อยู่จุนหงประตู๋หงไขกว้าง เจ้าแม่ ในป่าว่าง อ๋อ ได้ละ เจ้า เจ้า สถานีวิทยุมันยังออก จิ่งมาถวาย เฮ้ย ยังไง กับไว้ซึ่งเต้าไทยตาลงเมืองว่าหง คอมก็จะเฮาคอมฮู้เรื่องนึงเลยนะ โอ้ย ก็หายขันจากลงใจ๋ ลูกจอมใจ๋เจ้าฟ้าเตี้ยงลีนาสู่แดนไกล บ่อย่าจะแล่นนา เมื่อนั้นพญาพรหมทัตต๋นเป๋นป่อง กับนางแก้วหน่อมารดา ตาลงโศกังบ่น้อย นั่น นั่น ปี้แอมถ้าจะยุ่งอยู่ บ่ได้เกาะสัญญาณหื้ออาจ๋ารย์ บ่าเดี่ยวนี้มันเป๋นเพลงเบิ้ลๆ หั้นหว่า ชั่วโมงตี้สองนี่คืออัน มันบ่ได้เกาะจากลิงก์อาจ๋ารย์ต่ออะ มันจะเป๋นลิงก์ของต้านพระครูอันสิริธรรมบัณฑิต แต่เปิ้นได้เข้ารายก๋านเนี่ยวันนี้ เดี๋ยวนี้อาจ๋ารย์ แก่ป้อเจ้าน้อยหน่อสายตา เจ้ากว่าเป๋นพญาแตนป่อง จึงไหว้หน้าหล่อแดนไกลละ หอใจ๋ไว้เป่าละป้อแม่เจ้าอยู่มองเคีย ตังเสนาบดิงและไพร่ฟ้า พงพมานาจื้นเจยบาน ตังคนหาญและไพร่น้อย ตังข้าคอยหมู่สนอง พงพิลมจมจื้นสนุกตื่นยินดี เจ้าบุญมีจากพัดพรากนาเสียเมือง คนอันนึ่งแต่งท่าจักหึง ลูกหลานเสริมปุรีเจ้า ป่อยหนีจากห้องไปสู่ต้องตี้ตังใด ตื้อสายใจ๋ ลูกแก้วกิ่งหงส์แล้วบินไปตกแดนไก๋ตี้อื่น เจ้าข้ามาหมื่นบ่ตันมา หรือหงสาตั๋วอัน ได้ก้อยกั๋นเสียแฮงบิน บ่แข่งหิวหอดมังบ่หลอดเถิงเมือง หรือเจ้าบุญเรืองลูกหล้า ไปแอ่วปังดงไพรยักษ์ จังไร้ใจ๋ถอย เอาลูกน้อยเป๋นอาหาร หรือนายพรานล่าป่ายิงลูกข้าวำวาย หรือเปื้อลายก๋านยำ มาก๋านกำปำไป หรือสายใจ๋แอ่วเล่นตี้น้ำเต็นคงคา ยนต์หงส์สังขัดความตุ๊กข์ จมน้ำสะก่อน หมู่มังกรมีหลายหลาก กับตื้นหลากเจ้าไปกิ๋น หรือสายนรินทร์อลาบินขึ้นฟ้าไปบนลมเวียนอุ่นปานกลาง ปัดเจ้านอลาตกไก๋ หรือนกจังไร้ใจ๋บาป สหาดิงลิงกำมาปะไปตกแดนไก๋ตังห้อง ปะเตนต้องหิมปาน พระผู้บานพรหมทัตราช กับนางน้อยนาฏอำปาง ตะลงโศกาโศกไม้ ร้องลำไห้กะนิงหา ยังบุตตาลูกแก้ว ดังกล่าวแล้วหลายประก๋าน ส่วนเสนาหารและไพร่น้อยตังข้าก้อยและเจ้าเมือง เขานั้นนึ่งมีกองไห้ ลำร้องกล่าวกำวอน ว่าพระผู้ทอนเชียงเจ้า วันนี้เฮาจะได้เป๋นพญาป้อยไก่ ก็กั๋วจ้อยละข้าน้อยอยู่มองขีละปุรีไว้เป่าวัง ละเครื่องแต่งห้างไว้มองได้ละต๋านายและป้อแม่งตังเฒ่าแก่หมู่วงศา หื้อโศกาคุณของให้ลำร้องอยู่เววน ละลีปนและละพังอตมะเต้าพิเศษจำปาเตศอุตุมปนละคุณทนงามยิ่งย้อย เจ้าหน่อน้อยบ่อาลัยหนีร่างกายไปจังห้อง บ่กิ่งของหมู่เจ้าเมืองเขานั้นเนืองตั๋วห้อง ให้ลำร้องจู๋คนคนก็มีหั้นแลนา อัตตะโขในกังละนั้นไส้ยังมีคุณใหญ่เสนา หากจันลังแก่ข้าวละเจนเต้าอยู่แก้มมา ก็ปิจังละนะกึ๊ดฮอดสาติสอดกะนิงหา ยังโหละมวลมุงกะอันอยู่ในเมือง จึงไปห้ามปะบุญเรื่องเต้าไทย ยกมือไหว้แล้วตุนสาร วางการแด่งพระผู้ปันเป๋นเจ้าดังข้าเฒ่าขอไขก๋าน อันว่าโหราจารย์มีมากห่างมาจากเมืองหา บ่อยากเมืองเฮากวนหื้อเขามนองค์ธรรมตี้อยู่แห่งปุตตา อันไกลกาไปจากของวังอยู่ต้องตี้ตังใดตกแดนไกลกาว่าไกล เตี้ยงฮู้ได้บ่สังก๋านจะแลนา เมื่อนั้นพญาพรหมทัตต๋นเป๋นเจ้าได้ยินเสนาเกล้าตูลสาร เปิ้มผู้บานจมจื้น จึงหื้อคนหมื่นต่างๆ ไปเรียกหมอโหราจุผู้กล้าอันอยู่ในเวียง หื้อมาเลี้ยงป้อมนางตี้หอเจ้าฟ้าลงกั๋น คนหมื่นยันฟังเฝ้าฮ้องเอิ้นเป่าหมู่โหรา ว่าอาจารยาพระเป๋นเจ้า ว่าหื้อหมอเก๊าและหมอป๋ายหมอตังหลายจุผู้ จุ่งรีบไปสู่หอคำ ว่าอั้น ณ ตี้นั้นปะโลหิโลโหราจุผู้กล้าอันอยู่ในเวียงได้ยินเสียงฮ้องเป่า เขาฟังเฝ้ากวางเมาปุกปิ๋นเต้าแอนแงน ผ่องลืมแป้นผ่องลืมบินส่อง กึ๊ดสังปอบ่ป่อง อาจจะน่องเร็วปันเข้าปะกั๋น เป๋นหมู่เข้าไปสู่หอคำ ยอมือต๋ามตังเก่า ไว้ซึ่งเจ้าพญาวังคารแดง มหาราชเจ้าต๋นเป๋นเก๊าแห่งเจ้าเมือง สิ่งใดเครื่องคุณของข้างอยู่ห้องสันดาน จึงมีโอกาสด่วนหื้อหมู่ข้าเต้ามาปันนั้นจา ตั้งสู่ตวง เมื่อนั้นพญาพรหมทัตต๋นผันแผ้ว ได้ยินแล้วยังกำถาม จึงไขกำงามตันถอย ว่าเจ้าหน่อน้อยวงศวรรค์ ได้กล้าฝันจักฮ้อง หายจากต้องตี้หัวใจ๋ บ่มีใผจักอาราหัว ว่าเจ้ากิ๋นกั๋วอยู่ตังใด ตกแดนไก๋หรือวังไก๋ จักปอกอาได้ขึ้นมา คือสายตังน้อยนัด จีวิตขาดความวายสู่ จุ่งตวยหื้อแจ้งหื้อแล้วแห่งสังกาแด่เต๊อะ ว่าอั้น ตี้นั้นโหราตังหลายก็ยอมือถวายคำไหว้ ซึ่งเต้าไท้ผู้บานวางกาดานไปต่อหน้า ไหว้บ่จาเร็วปันนะ เดือนกับวันบวกเข้าปี๋นั้นเล่า ลงแอมพระสมแถมตังไหว้ จักสามใส่มาคุณนะ บ่หื้อสูญตั๋วแปด หางกุดแปดมหันต์ โหราจารย์เล็งพอ ก็แจ้งต้องหัวใจ๋ ก็จึงไขเกล้าถ้อย ว่าพระหน่อน้อยจื้นเจียงจิน ขี่หงส์บินขึ้นบนฟ้า หมายมุ่งหน้าผ่อดวงจันทร์ ลมมาผ่านปัดผ่านปัดปัด จีวิตขาดเมื่อมรณะ ตกในดงดอนป่าไม้ตี้ดอยใหญ่ หินผาไก๋นัก นั่งจากห้องหิมเต็ดต้องหิมพะปาน หังบ่นั้นพร่ำจา เต้าอยู่ฟ้าอินตา จักลงมาผายผล หื้อป๊นจากโต้ษตังต๋าย ดับสูญหายโศกเศร้ากำกั๋วเก่าหลายปูน เจ้าเป๋นบุญน้อยแน่นจังเตวเตสสันที ไปสุงปุรีน้อยใหญ่ ดันป่าไม้หิมพานต์ หากเหมือนนั้นแต๊ไส้ นับมาว่าได้ 10 ปี๋ เจ้าบุญมิงนอลาจักปอกอาณาขึ้นมา บ่อยากจะแลนาง เมื่อนั้นพญาพรหมมาตัดตนพ่องกับนางน้อยอนอมารดา ได้ยินโหราขับไหว้ส่อง เต้าไท้ลวดยินดี รางวัลมีหลายแหล่ง ยื่นปันแก่หมอตวย คนตังหลายฮู้ร้องนั้น ตั๋วต้องปะละอนาวัง พญาพรหมมาตัดตนองอาจ ก็หื้ออามันนั้นแลแสนนาง ตังปัญญาตังนา อันมาทาอยู่งานปอยหื้อปอกถอยขึ้นสู่ ยังตี้อยู่แห่งตนก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหาสัตถัง สัพพัญญู ตนเป๋นครูแก่โลก จักได้ไขปกบาลีบทหลังมีไปแจ้ง พระจิ่งแสงแต่งสนาว่า ดูราภิกขุตังหลายมวลมาก อันใค่ป๊นจากสงสาร หื้อเถิงเนรปานเป๋นตี้แล้ว ในเมื่อพญาต๋นแก้วพรหมตราชา ได้ยินโหรากล่าวแจ้ง เสียงตี้แห่งสงสัย เต้ามีใจ๋จมจื้นปีติตื่นยินดี ปัณณาการมีหลายหลัง เสื้อผ้ามากนักนำ ตังเงินคำเครื่องใจ๊ เต้าไท้ยืนยอปันเป๋นรางวัลพ่ายแพ้ หื้อเถิงแก่หมอตวย เต้าใจ๋พ่ายจมจื้น ก็หื้อคุณหมื่นและแสนนา ตังประชาจุฝู ปอขึ้นสูงเกหาตังพญาตังดาว อันจักมาอภิเษกลูกเต้าสืบเวียงใจ๋ ก็หื้อป้องไปสู่ห้องพระเตระต้องตี้เมืองต๋น ก็มีหั้นแลนา อันว่าพญาพรหมทัตต๋นป้องกับนางแก้วหน่ออำปาราชมารดาต๋นแม่ ก็พร้อมกั๋นแผ่อธิษฐานนมัสก๋านขับไหว้ ซึ่งเตปะไตรอินทาตังเตวดาจุห้อง คงเขตต้องจักรวาลในหิมพานต์เทือนธรรมในตานามาและกงกา อยู่ลุกขังและอังกั๋น ขออย่าขาดคุณนา ขอจุ่งฮักษาลูกน้อย อย่าหื้อกาดก้อยสูญหาย จุ่งใจ๋ใฝ่เล็งก้อง หื้อลูกน้อยหน่อคืนมา สองพญาเก่าไท้น้อมกราบไหว้ ซึ่งเตวดาทุกวันมา บ่ขาดใจ๋หมายมาดกะนิ่งก้อง ก็มีแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังวงศวรรค์ ผูกถ้วนสอง ก็บังคมสมเร็จสังเร็จแล้วเต้านี้ก่อนแล สำหรับวงสวรรค์ผู้ตี้สองนี่ก็จะแบ่งเป๋นสอง ตี้นึ่งเนาะ ว่าเตสน์กัณฑ์ตี้แล้วนะ กัณฑ์ตี้นึ่งนั้นฮู้สึกว่าใจ๊เวลานักนะ ใจ๊เวลามาก เกือบจะ 50 กว่านาที จึงมีเวลาตี้จะบ่ค่อยเพียงปอ จาอั้นก็เลยขอแยกเป๋นสองต๋อนก็แล้วกั๋นนะ วงสวรรค์ผูกตี้สองก็จบลงในต๋อนเก๊า ต๋อนต้น เอาไว้เต้าอี้ ก็ขอความสุขความเจริญเน่อ กับศรัทธาญาติโยม สาธุชนตี้สดับฮับฟังกั๋นเป๋นประจ๋ำ ได้ติดต๋ามกั๋นมา ก็ขอหื้อทุกผู้ทุกท่านเนาะ อยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บ ประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม มีสุขภาพพลานามัยแข็งแรง ประกอบไปด้วยจตุรพิธพรอันประเสริฐสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ กั๋นจุคู่จุคน ขอเจริญพรเน่อ ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ จบลงไปสำหรับพระธรรมเตสนาภาคภาษาปื๊นเมือง ซึ่งเมตตาแสดงโดยหลวงป้อพระครูอุดมสิริทัศน์ พระครูอุดมสิริทัศน์ วัดศรีภูมิมาเนาะ หรือบ้านท่าส้มป่อย ก็เป๋นครูบาอาจ๋ารย์ ตี้อาตมาภาพเองและครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวเคารพนับถือเป๋นต้านอาจ๋ารย์ของต้านพระครูสิริธรรมบัณฑิตเนาะ ซึ่งพระครูสิริธรรมบัณฑิตก็เป๋นเจ้าของรายก๋านนี้ แล้วก็นำเสียงธรรมจากหลวงป้อมาแบ่งปั๋นหื้อศรัทธาญาติโยม ในเวลาของต้านอาจ๋ารย์ ทุกวันพฤหัสเนาะ ก็ได้นำเสียงบันทึกก๋านแสดงธรรมของหลวงป้อมาหื้อศรัทธาญาติโยมได้ฮับฟัง สุวรรณะอะหยังก่อ สุวรรณเมธา สุวรรณะอะหยังนี่ จื้ออันธรรมนะ อาตมาบ่มีอันข้อมูลอยู่ในนี้เสียละ มีแต่อันเปิ้นส่งเป๋นไฟล์มาเนาะ ก็ขอบคุณกับศรัทธาญาติโยมตังหลายตี้โทรเข้ามาในช่วงตี้อาตมาจัดรายก๋านเมื่อชั่วโมงแรกตี้ผ่านมา แล้วก็ โอ้ หลายคนได้ยินว่าตางวิทยาลัยสงฆ์นครลำปางเปิ้นจะมีงานหล่อเตียนพรรษา แล้วเปิ้นจะมีก๋านตานผ้าจ๋ำนำพรรษาเนาะ ก็ได้แสดงความประสงค์เป๋นเจ้าภาพผ้าจ๋ำนำพรรษาตวยกั๋น ก่ำลังอู้กั๋นวันนี้แล้วมีคนมาแสดงความประสงค์แล้ว โอ้ วันนี้ ช่วงนี้ศรัทธาญาติโยมทำบุญกั๋นนักกั๋นหลายแต๊เนาะ มีความตั้งใจ๋จะสั่งสมปุญญาปารมีกั๋น หลังจากตี้อาตมาประกาศไปแล้วเมื่อชั่วโมงแรกนั้นก็มีโยมแม่ศรีนวล สุรินทร์มงคลเนาะ บ้านหนองยางได้แจ้งมาว่า เออ ต้านมาหาเอาไว้ ตุ๊ลูกเอาไว้หื้ออี่แม่ห้าผืนเน่อ อี้นะ เออ แม่ศรีนวล สุรินทร์มงคล ห้าผืนเน่อ ผ้าอาบน้ำฝน แล้วก็อีกท่านนึ่งก็แม่ศรีนวลเหมือนกั๋น แต่นามสกุลวงศ์ชมพู อยู่บ้านฮ่องกอก อี่แม่ปู๋จาสองผืนเนาะ แล้วก็มีแม่บัวเย็นจันทบ อี่แม่ก็มีเจตนาจะเอาอีกนึ่งผืน โยมแม่อ้อย แม่อ้อยขนมหวาน แม่สำราญมโหฬาร บ้านวังหม้อเอานึ่งผืน แล้วก็เตียนแหมสองแผ่น แม่จันเพ็ญ แม่วันเพ็ญโยสิทธิ์ บ้านจูด อี่แม่ก็เอานึ่งผืน มีปี้น้องเมืองฝางเนาะ แม่บัวพัดกุหลัน เอาผ้านึ่งผืน แล้วก็ผ้านึ่งผืน แล้วเตียนแหม 100 บาทเนาะ 100 บาทก็ห้าแผ่นนะ อันนี้ก็มาจากเมืองฝาง อาตมาก็จะดูแลหื้อกับโยมแม่ แล้วก็มีโยมแม่น้อย อินยาศรี ได้เป๋นเจ้าภาพแหมนึ่งผืน แล้วก็แม่น้อยอินยาศรีบอกว่า ในวันงานอี่แม่จะแก๋งผักขี้กวางไปเน่อวะ จะเอาผักขี้กวางไปถวายครูบาอาจ๋ารย์เป๋นภัตตาหารถวายสงฆ์เนาะ กับข้าวเมี่ยงๆ อี่ป้ออี่แม่ประหยัดดี น้ำพริกผักนึ่งผักลวก แก๋งผักแก๋งแคหยังก็เยียะไปเต๊อะเนาะ บ่ต้องเอาเลิศหรู มีจิ๊นมีป๋าหยังล้ำเหลือเนาะ เอามันจะสิ้นเปลือง เอากับข้าวง่ายๆ ฉันบอกว่าอยู่ได้เนาะ คนเฒ่า พระสงฆ์องค์สังฆเจ้าก็บ่ได้อยู่ยากหยังเนาะ ศรัทธา พ่องก็จะเอาขนมไป พ่องก็จะเอาน้ำดื่มไป ถ้าโยมน้องทวารัตน์ นินพล ถ้าฟังอยู่เนาะ ถ้าฟังอยู่จะเอาโฮงตานไป ตุ๊ปี้จะร่วมโดยช่วยกั๋น น้ำอ้อยสดบ่ฮู้มีอยู่ก่อเนาะ น้องทวารัตน์ นินพล ศรัทธาปี้น้องหมู่เฮาตังหลายจาวลำปางตี้ฟังรายก๋านอยู่ตะกี้นั้นนะ ก็บ่ได้แจ้งหื้อกับตางช่างเทคนิคเปิ้น ปกตินั้นในวันทุกวันเนี่ยเปิ้นจะลงโปรแกรมไว้เป๋นมาตรฐานเลย อย่างวันพฤหัสบดีนี้ชั่วโมงแรก 16 นาฬิกา เถิง 13 นาฬิกา 15 นาฬิกา โอ้ ไปจะใดวัน 15 นาฬิกาเถิง 16 นาฬิกานี้อาตมาภาพจัด เปิ้นก็จะใจ๊ลิงก์ของอาตมา ส่วน 16 เถิง 17 นาฬิกาก็จะเป๋นลิงก์สัญญาณของท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ตะกี้เข้ารายก๋านอาตมาแล้ว อาตมาก็เปิดรายก๋านของหลวงป้อพระครูอุดมสิริทัศน์ต่อไปเลย โอ้ ปรากฏว่ามีคนโยมแม่น้อยโทรมา ตุ๊ลุงยังได้เป๋นเพลงเวิ้นๆ นี่ของอันวิทยาลัยสงฆ์นครลำปาง อาตมาก็กดไปผ่อวิทยาลัยสงฆ์เป๋นเพลงแต๊ กดไปผ่อคลื่นสีขาว โอ้ เปิ้นออกต่อเนื่อง เปิ้นเกาะสัญญาณจากอาตมาไปออกตี้ตางเจียงใหม่เลยเนาะ ก็ตางเจียงใหม่ก็ได้ฟังต่อเนื่อง ฟังยาวเลย ตั้งแต่ต้นไปจ๋นเถิงจบ แต่ตางลำปางนี่ ฟังได้กึ่งเดียว ขัดข้องตางเทคนิค ถ้าจะมาย้อนเปิดไปแหม เอ้า ตางเจียงใหม่เปิ้นฟังไปแล้วเลยนะ ตางลำปางนั่นกะฟังได้กึ่งเดียวเนาะ เป๋นบุญของคนเจียงใหม่ได้ฟังจบ คนลำปางได้ฟังกึ่งเดียวท่อนหลังเนี่ย ประมาณเสียเวลาไปประมาณ 10 กว่านาทีตี้บ่ได้ฟังสักกำ ก็เป๋นความผิดพลาดตางเทคนิคเนาะ น้องลูกสาว น้องแอมพัชริยา ฟองจันตา กับน้องนัทสถาพร สุตาคำ ทำดีอยู่แล้ว ก็คือตั้งโปรแกรมปกติ แต่เฮาตกลงกั๋น เพศท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตโทรมาหาอาตมาว่า อันผมเข้าบ่ตันท่านมหาเข้าแตนเน่ออี้นะ ผมมันส่งอันนี้ของหลวงป้อไปแล้ว แต่ก็ลืมประสานงานกับเจ้าหน้าตี้เทคนิคว่าเกาะสัญญาณของอาจ๋ารย์ต่อไปเน่ออี้ บ่ได้บอกเขาเนาะ ละอ่อนก็เฮียนอยู่ ละอ่อนก็ทำงานเขา ก็เลยทำหื้อเป๋นสัญญาณเพลงมากึ่งท่อนเนาะ ก็บ่เป๋นหยังกะ อี่ป้ออี่แม่ตังหลาย ยังตันฟังแหมจัดนักอยู่เนาะ ก็กราบในเมตตาของหลวงป้อพระครูอุดมสิริทัศน์เนาะ ศรัทธาญาติโยม หลวงป้อเจ้า อายุนักหนาแล้วนะ 75 ปี๋ เป๋นพระสงฆ์องค์สังฆเจ้าตี้เป๋นพระมหาเถระของจังหวัดลำปางเฮา เป๋นครูบาอาจ๋ารย์ตี้มีเมตตากรุณาต่อลูกศิษย์ลูกหา ต่อเปื้อนสหธรรมิก บ่เลือกจั๊นวรรณะเนาะ เมตตามากๆ ใผหนีฮ้อนไปเพิ่งเย็นตี้หลวงป้อนี้ บ่ได้รับก๋านปฏิเสธ ดูแลทุกคนเป๋นอย่างดี ตี้สำคัญก็คือหลวงป้อนี้เป๋นผู้ใฝ่เฮียนใฝ่ฮู้ ใฝ่ดูใฝ่หันนะ ใฝ่เฮียนฮู้ในเรื่องของก๋านศึกษาเล่าเฮียนนี่ ก็ได้เปรียญธรรมสามสี่ประโยค ด้านก๋านเตสน์ก๋านหยังก็ฝึกฝนเตสน์มาตั้งแต่เป๋นสามเณรแล้ว ศรัทธา เชี่ยวชาญชำนาญในศาสตร์ศิลป์ต่างๆ ศาสตร์ของก๋านเทศน์ ก๋านเทศน์ธรรมพื้นเมืองตางเหนือนี้ สามารถสอนได้ สามารถเตสน์เองได้ สอนคนอื่นได้ ภาษาพื้นเมือง ก๋านแต่งค่าว แต่งบท แต่งกลอน แต่งโคลง แต่งกลอนต่างๆ ก็ถือว่าเป๋นผู้ตี้มีความเชี่ยวชาญชำนาญ เป๋นผู้มีความสามารถพิเศษหลายด้าน แล้วก็ ณ ปัจจุบันเนาะ หลวงป้อก็ได้มาจัดรายก๋านตวยหมู่เฮาตางคลื่นสีขาว แต่ก็ยังเป๋นรายก๋านตี้ทำร่วมกั๋นกับลูกศิษย์ลูกหาอยู่ ก็อยากจะหื้อเป๋นรายก๋านของหลวงป้อเอง แต่หลวงป้อก็ยังบ่กล้าเตื้อ ประมาณว่า หลวงป้อเวลาอู้แต๊ๆ อู้บ่ค่อยจ่างนะ อี้นะ ความจริงก็อู้จะเก่ง อาจจะ แต่เปิ้นก็เกรง เปิ้นก็กั๋วจะผิดจะพลาดนี่นะ ก็เลยใจ๊ก๋านเตสน์ เตสน์แล้วก็เตสน์พื้นเมือง ก็สรุปเล็กน้อยเนี่ยนะ ความจริงถ้าเป๋นท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตตี้เป๋นเจ้าของรายก๋าน เปิ้นก็จะสรุปธรรมของหลวงป้อแหมกำ แต่อาตมาภาพนั้นก็ขออนุญาตบ่สรุปละ เพราะว่ามัน เฮาบ่ได้ฟังต่อเนื่องเนาะ ถ้าฟังต่อเนื่องแต่ต้นมาก็โอเคอยู่ แต่อันนี้บ่ได้ฟังต่อเนื่อง ก็ขอเป๋นว่าอู้เรื่องตี้มันเป๋นประโยชน์ก็แล้วกั๋นเนาะ ศรัทธา ซึ่งเรื่องตี้เป๋นประโยชน์ในวันนี้ก็คือเรื่องตี้ขออนุญาตเนาะ กับศรัทธาปี้น้องตัง โอ้ โยมปี้ภักดีโทรมาแล้วต๋อนนี้ เจริญปอน โยมปี้ภักดี โอ้ วันนั้นเดินทางมาเถิงบ้านกี่โมง 5 โมงป๋าย ก็มีรถไฟเย็นสัมผัสมา สายเราเรียกว่ามันขาดมาปุ๊บ พระบาทรถใหญ่พระบาทแต่ โอ้ย พระบาทเถิง ว่าจะเถิงแล้วเหรอวะเนาะ ว่าจะเถิงบ้านแล้ว โอ้ย ไอ้คนมันก็เป๋นต๋ามแยกนะ เนี่ย ว่าอันคนนั้นตี้คนใจ๋บุญโตยเนี่ย โอ้ เราก็มาแอบของต๋ามกับโต ก็คือคนนั้นมันเปิดไฟ เขาบอกว่ารถมันลุกมาไฟอยู่ได้เนาะ อ๋อ เจ้า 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 โอ้โห รถมันถอย ตรงเกิดกันเนอะ ว่า ไม่เย็นก็เย็น มันก็ผิวเขาก็ว่า คือจะมันเกิดก็ไม่เรียนอะไรเนาะ เออ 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 มันก็ไม่รู้อะไรเนาะ ใช่ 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 แต่น้องปีก็ว่าเนี่ย ว่าอัน วันนั้น เก็บผักนี่สิ ห่อนึ่งใจ๋เนาะ เจ้า นั่น ห่อนึ่งใจ๋ไปถวาย เปิ้นก็ไปถวายหมู่เจ้าในอัน วิหารในนั่นนะ เจ้า ถวาย เปิ้นก็เอามา เปิ้นก็เอามา มันเหลือตี้ห่อ เปิ้นก็เอามาแจกหมู่ในลูกหมู่ตี้ไป เปิ้นก็ห่อบุญเปิ้นนั่นนะ เจ้า เปิ้นก็แจกหมดนะ แต่อันนี้มัน อันตุ๊อา น้องปีขอปรึกษาหน่อยกัน เออ สมมุติว่า ถ้านี่เปิ้นปู๋จาแล้วก็ เฮาไปเอาถวายพระรูปอื่นได้ก่อ ปู๋จาถวายพระรูปอื่น ตี้หั้นนี่จะมี 99 ชุดพอดีตี้อันนิมนต์ไว้เนาะ ถ้าจะพระถวายตี้อื่น เฮาอันไปซื้อตี้ร้านดีกว่าก่ะ เนาะ แต่โยมปีกะ สมมุติว่าคือหั้นโยมปีกะจะถวายเณร ลูกเณรวัดอันไหนตื้อเหียผืนนึ่ง อ๋อ แล้วถวายตุ๊อาเหียผืนนึ่ง คืออันนี้เปิ้นออกรายก๋านอย่างโยมปีกะฟังเปิ้น เจ้า เจ้า ตี้เปิ้นทานข้าวตะบงน่ะมันบาง เปิ้นว่า อ๋อ เจ้า เปิ้นตี้ขนาดลูกเณรเหียถามมันก็ เปิ้นเก่งไหมนี่ หมู่เขาเจ้าใส่ไว้มันผิดตัวเปิ้นหื้อใส่ เปิ้นใส่ผ้าอังสะน่ะ เจ้า เจ้า เดี๋ยวนี้เปิ้นใส่ผ้าตะบง เจ้า ถ้าซื้อมาตานก็ต้องซื้อหนาๆ หน่อย เออ เจ้า เพราะว่าเปิ้นก็อู้ซื่อนะ เปิ้นว่า เอ้า อู้ไปตรงๆ ก็ใผจะไปคิดว่าตี้ไหนก็ต๋ามใจ๋ เพียงว่าเวลาคนเนี่ย ก๋านมดลิ้นทุยลิ้นเนี่ย มันบ่ลงตรงเต็งเนี่ย เขาก็เข้าใจ๋เนาะ เจ้า แต่ถ้าอย่างเฮาอย่างนี้ แต่ถ้าแต่อย่างนี้เฮาอู้ง่ายๆ แต่ยังใส่ตรงๆ อ่ะ เออ เจ้า ถ้าเจ้าต้องใส่อันนี้ก็เจ๋ง แต่เปิ้นว่าใส่บ่ได้ เจ้า แต่ยังสื่อกับมาคือเนี่ย มันยังตัวอยู่ตี้น่ะว่า เจ้า เปิ้นข้างเนาะ แต่จะไปได้ยังบ่ได้ ยังขอเนี่ย ต๋ามลูกก็โทรหาตี้เย็นน่ะ ตี้ว่า เจ้ ถ้าไปนี่มันไปเจ้าได้บ่ เปิ้นจะขอนั่งเต็นท์หน้าเนี่ย เพราะเปิ้นเต็นท์ก๋างเปิ้นมานั่ง เพราะว่าอย่างไปวัดของเปิ้นเนี่ย เปิ้นไปเอาขนมโฮงทานมาเปิ้นก๋ายหน้า มันก็ตำหัว มันก็ตำอะไร อ๋อ เจ้า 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 ตำกันนี่ เจ้า เจ้า เปิ้นมันเหม็นแป้งเหม็นน้ำหอม เปิ้นตึงเงี้ย เจ้า เจ้า กิ๋นเปิ้นป้อนหันหลัง อันนี้เนาะ เจ้า บ่ได้หันเมียปอกัน น้ำหอมตี้เปิ้นตุ๊ดกับตี้เปิ้นเอาดินมาลงต้มๆๆๆ มันก็พอให้ง่ายเนาะ เจ้า แล้วพอดีมันมีลำเหนือเปิ้นก็มานั่งตวย เออ ว่าโยมปีเป๋นสะพานบุญบอกหื้อปี้น้องบ้านนั้น ก็ได้ถามปี้น้องมันก็ดีนะ เจ้า มันจะไปซื้อไปเอาน้ำเย็นมาหื้อ อ๋อ เดี๋ยวไปกิ๋นได้ก็กิ๋นได้ แต่กิ๋นของอ่อนๆ เขาก็บอกหื้อไปเซาะของหวานหื้อ อ๋อ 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 ปี้เปิ้นยังจะกิ๋นยาแก้เมาเนี่ย เจ้า ไปเซาะมันก็จะ หัวใจ๋ต๋อนเจ้าโยมปีหันเปิ้นเอามา เจ้า อย่าง โอ้ แต่เขามันไปเย็นก็เอากับ โอ้ อัน เจ้า กับตู้นึ่งอย่างไป เจ้า ซื้อก็ลืมกับตู้นึ่ง เจ้า น้ำใส เอาหม่วงแผ่นนึ่งเอา เออ เจ้า เจ้า สาธุ เออ อ่ะ เออ เจ้า เจ้า มีสายเข้ามา เดี๋ยวขออนุญาตฮับสายอื่นตวยเนาะ โยมปี้เนาะ เจ้า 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 ได้ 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 เจ้า เจ้า สาธุ เจ้า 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 อ้าว น้องก้อย น้องก้อย ว่าอย่างใด ฮัลโหล เจ้า นมัสการเจ้าพระอาจารย์ เจ้าละ น้อง พอดีน้องจะเอาผ้าถวายผ้าอาบน้ำฝนนะเจ้า เจ้า นึ่งผืนเนาะ เจ้า มันผืนเท่าใดเจ้า ผืน 999 นะ อันน้องเอาสองผืน น้องเอาสองผืนเนาะ จื้อน้องเลยกา น้องกับแม่เจ้า แม่สุขกับน้องนะเจ้า เออ แม่สุข คำป่าแลวกับน้องก้อยเนาะ เจ้า แม่สุข น้องก้อย อ๋อ แล้วสตางค์นี่จะหื้อน้องโอนหื้อพระอาจารย์เลยก่อเจ้า ไปปู๊นเลย ฮะ เจ้า เจ้า ไปปู๊น ไป ถ้าเกิดบ่ได้ไปแล้วเจ้าพระอาจารย์ เออ ต้องไป ไป น้องทำงานเถิงวันเสาร์กา อันนี้วันเสาร์ เจ้า วันเสาร์นะ ทำงานเถิงวันเสาร์เจ้า อย่างใดดี หึ วัน โอนหื้อพระอาจารย์ก่อนบ่ บ่โอน บ่เอา เอา ถ้าน้อง เอาไปรวมกั๋นดีกว่า เดี๋ยวถ้าเถิงใก้ๆ ก็ว่ากั๋นละ เรื่องก๋านนี้ถ้าหนุ่มได้ไปแต๊ก่อน มันจะมีตังสายแม่บัวเย็นอย่างเปิ้นก็ไปนะ เตื้อละเอาอี่แม่ฝากกับแม่บัวเย็นก็ไป อ๋อ เจ้า เปิ้นไปกั๋นหลายกา เดี๋ยวเฮาก็อู้เรื่องรถกั๋นต่อไป เจ้า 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 เอา ต๋อนนี้เอารายจื้อไว้ก่อน น้องกับอี่แม่สองผืนเนาะ เจ้า เจ้า สาธุนะละนะ ทำงานอยู่ก่านี่ หึ วันนี้หยุดเจ้า โอ้ วันนี้พอดีมาออกเกิ่งสอนนะเจ้า อ๋อ เจ้า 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 สาธุเจ้า เจ้า ขอบคุณเจ้าละ ศรัทธาญาติโยมเน่อ อี่ป้ออี่แม่ ปี้น้องตางเจียงใหม่เจียงฮาย ตางเนาะ ปี้น้องตางเมืองฝางเน่อ วันตี้ 13 สิงหา เฮาไปปบปะกั๋นเนาะ หล่อเตียนเรียบร้อยแล้ว บ่าเดี่ยวนี้ก็อยู่ในขั้นต๋อนตี้ประดับประดาตกแต่งเตียน ทำหื้อเตียนเป๋นเตียนตี้สวยงาม เฮาจะเอาไปถวายหื้อวัดวาอารามต่างๆ ในพื้นที่อำเภอฝาง จังหวัดเจียงใหม่เนาะ ก็สรุปแล้วก็จะมี 10 ชุดด้วยกั๋นตี้จะเอาไปถวายเนาะ ตี้วัดพระบาทอุดมน้ำบ่อสวานิมนต์ไว้เก้าชุดนะ แล้วก็พิเศษตี้จะเอาไปถวายตี้วัดห้วยงูใน ซึ่งศรัทธาญาติโยม แฟนรายก๋านครอบครัวคลื่นสีขาวของเฮาตี้บ้านห้วยงูในนั้น ก็ได้ร่วมกิจกรรมกับครูบาอาจ๋ารย์มาโดยตลอดเนาะ มีก๋านมีงานครูบาอาจ๋ารย์ตี้ไหนบ่ว่าเดินทางไปจ้วยเหลือหมด ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ในเจียงใหม่ ลำปาง เจียงฮาย ก็กึ๊ดกั๋นว่า เออ จะไปฉันตี้ต๋อนฉันเจ๊าไปปะกั๋นตี้บ้านห้วยงูใน ก็ลวดจะไปตานเตียนตวยอี้นะเนาะ ก็นัดหมายกั๋นปุ้นตวยเนาะ เจริญปอนแม่ยายพร น มัสก๋านเจ้า เจ้ายาย นอนอยู่ ลุกเลย นอนเป๋นหยัง บ่สำบายก็นอนก๋างวันนี่ เจ็บแอวไป 6-7 วันนี่ยังลุกไปไหนก็เดิน โอ้ย แอวมันเป๋นหยังอะ ก็ไปแคะหญ้าแคะโขงไป แม่ยังไงเนาะ โอ้ หาเรื่องคนเดียวนี่ ฮะ หาเรื่องเจ็บคนเดียวนี่ หึ โอ้ กั๋นนั้นกะ มันก็ไปแทะหญ้า เอาหมอก เอาเสียม เอามีดน้อยๆ นี่ก็ปอกอะ เอาไปขบกไปแทะก็เจ็บอะ สมน้ำหน้าเน่อ ยายพร สมน้ำหน้า ปันหอมปันหายเน่อ เออ ไปลึกอะ ยายจะไปลึกอะ ตั๋วเองอายุนักแล้ว อุ๊กกะหื้อเขาอ่อนเขามาเยียะ เอาไปแทะคนเดียว โอ้ เป๋นวิบาก เจ็บเนี่ย เจ็บมาใผจะผ่อเฮาน่ะ หึ สาธุเน่อ ดูแลตั๋วเอง คนงาม สาธุ สาธุ เออ เออ นอนดอกน่ะ ศรัทธาเนี่ย เฒ่าแก่มาแล้ว มัน เฮาไปเยียะหยังแบบหนุ่มแบบก๋ำบ่ได้ก็เว้นเอาก่ะเนาะ เออ ลูกหลานมันหันอุกหันมันเพียวก็จ้างมันหยังเนาะ เออ เขาตัดหญ้าเอาหยังไปแชะหญ้า เอาขบกไปแชะหญ้า เออ เจ็บแอวขึ้นมา นั่น แม่ยายพรเฮ้ย มาแล้ว นิสีธร ป่าไผ่ เจริญปอนโยมแม่ เจ้า สบายดีเนาะ สบายดีเนาะ สบายดี ได้ยินเสียงลูกแล้ว เออ ได้ยินแล้ว ทุกวันพฤหัสแจ้วๆ ลูกฉันมาแล้ว เจ้า วันจันทร์วันอังคารเนาะ วันจันทร์ก็ได้จัดเนาะ วันอังคารก็ได้จัดเนาะ วันพฤหัสแหมเนาะ โอ้ ได้ยินกั๋นจัดมันเนาะ โอ้ ได้ยินเสียงลูกสบายบือ สบายบืออี้ สบายดี เอา สบายบือ สบายบือ สะดือโบ อยู่ดีมีสุขเด้อลูกเด้อ เจ้า แม่ก็เหมือนกั๋น อยู่ดีมีสุขเน้อ เอาบุญมาฝาก เจ้า เอาบุญมาฝากอี่แม่ เจ้า ทำบุญทุกบุญ เอาบุญมาฝากแม่นักๆ แม่จะได้สบาย เออ สบาย เอาบุญทุกบุญมาฝากอยู่แล้ว อยู่ดีมีสุขเต๊อะเน้อ จ้า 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 บุญฮักษา เจ้า บุญฮักษา หล่อเตียนก็ได้จ้วยนะอี่แม่เนาะ ลูกสาวเปิ้นฝากมาหื้อละ เจริญปอน โอ้ แม่สาบสะเมิงก็ลักฟังอยู่กั๋นนี่ แม่สาบสะเมิงนี่ โยมแม่อุ๊ยอี่ แม่สาบสะเมิง สาวน้อยนะ เออ สาวน้อย แม่สาบสะเมิง เออ สาวเหลียน้อย ไปหื้อได้เป๋นบาปเนี่ย จังหวะเล่นฉันน่ะ เออ ว่าเป๋นหยัง ไปเป๋นบาปหยัง ก็สาวก็คือสาวเหลียน้อยแล้วเนาะ อี่แม่เนาะ แม่นั้นฝากใจ๋ไปตวยนะ ไปเมืองฝางตี้ 13 นั่นนะ โอ้ บ่เอา บ่ฮับหัวใจ๋ใผสักคน จะหื้อไปโดยตั๋วเอง จะลอยไปคนเดียว ก็ตายตังหลังไปเน่อ เออ กึ๊ดเถิงหาได้จะได้ แม่อุ๊ยเนี่ย แม่อุ๊ยเซาะจวนผู้ไปใผก็ไปตวยสักคนน่ะ โอ้ เนี่ยได้น่ะ ว่าเป๋นหยัง เดี๋ยววันหลังก็ไปแอ่วหาเอา ถ้าละอ่อนบอกว่าเนี่ยนะ เมื่อก่อนแม่อุ๊ยก็เปิ๊กกระเป๋าขึ้นล่อง ขึ้นล่องเมืองฝางเจียงใหม่อันนั้นน่ะ โอ้ เนาะ ละอ่อนเขาอยู่เมืองฝาง เขาไปสอนหนังสือปู้นเนาะ เออ เออ พระครูก็เกยมาแอ่วบ้านแม่อุ๊ยเนี่ยนะ โอ้ ดีก่ะ ดีก่ะ ใค่ไปขนาดเดี๋ยวเนี่ย เออ เออ เปิ๊กกระเป๋าขึ้นล่องแหมกั๋นเลยเนาะ เปิ๊กกระเป๋ามาดอยหล่อไป จะเอาไปตวย ดอยหล่อยังไก๋ก่ะเนี่ย อันจำเกิดเนี่ย คิวรถจำเกิดเนี่ย รถตู้อะเนาะ อี่แม่อยู่ใก้หั้นล่ะ อ๋อ ก็อยู่สะเมิงกับรถตู้จำเกิดนั่นน่ะ โอ้ ไปง่าย สะเมิงนี่เนาะ สะเมิงมันปู้นนี่เนาะ ออกมาตางแม่ริมก็ได้เนาะแม่เนาะ มาแม่ริมฮะกะ เออ เออ มาล่ะ มาล่ะ มาอยู่แม่ริมท่าไป อ๋อ บอกว่าจะไปใต้ไหน โอ้ นะ โทรเฮา อย่าโทรบอกอยู่ปั๊มน้ำมันท่ากะ ถ้าละอ่อนเดือดได้จะไปแต๊นะ ก็เปิ้นกลัวละอ่อนเดือด เฮ้ย กลัวหยังละอ่อนน่ะ เฮาเลี้ยงเขามาเนี่ย เดียดเฮาก็บ่กลัวกะ แม่ละ มันว่าเฒ่าแล้ว ไปไหนไปคนเดียวเลยกะ สาธุ เปลี่ยนมาเนี่ย ใครจะพอฮะ เออ สาธุ สาธุ ค่อยว่ากั๋นเนาะ ยังบ่ขี่อ่ะ ขี่ไปตางนอกแล้วก็ยังบ่ขี่ ขี่ไปบ้านเหนือบ้านใต้นะกะ เจ้า เอาละ ปันคนอื่นแหมน้อย สาธุแม่ เจ้า ไหว้สาตวยเน่อ เจ้า แม่บุญฮักษาเจ้า บุญฮักษาโยมแม่เจ้า เจริญปอนแม่หลานปาแล้ว แม่ยายหลาน สวัสดีเจ้า อาจ๋ารย์เจ้า เจ้าแม่ อันเปิ้นจะหยั่งกี่โมงอะ ยังว่าตรงปงมันนั่นก็ เออ ยังเดียวกั๋น ไปเจ้า เจ้าหาเอา ใผรอแล้วก็ปิ๊ก แต่เปิ้นมีก๋านมีงาน เปิ้นจะไปดาข้าวต้มข้าวหนมเปิ้นนะกะ ใผไปฮอมแล้วเปิ้นก็ปิ๊กก็ได้ ไปกิ๋นข้าวด้วยกั๋นก็ปิ๊กก็ได้ เอกอะแม่ วันนั้นไปแล้ว จะ 9 โมง ไปเถิงมันเต๋มไปอย่างหมดอะเตียนนะ นัดอยู่ไว้เดียว ใส่น้อยเล็กน้อยเดียวเต๋มนึกว่าไปเนี่ย ชอบโมงๆ อะกะ เออ เขาก็ตักนักล่ำเหลือ อี่แม่ ตักกั๋นนักล่ำไปอะ น่ะ ก็บางคนตักสองถ้วย สามถ้วย เออ โอ้ ตักมันเพียไผอะ เออ เออ พอตุ๊เจ้าเปิ้นว่า มันเต๋มแล้ว เต๋มแล้ว ก็ตึงบ่ฟังตัก เออ แต่ติ๊กๆ เออ เพียเพีย เออ เนาะ ของก็ลึกแต๊น่ะเนาะแม่เนาะ เออ ของก็ลึกแต๊น่ะเนาะ เออ ก็แล้วไปเนาะ ม่วนไปแล้วไปละเนาะแม่เนาะ เจ้า เนาะ วันตี้ 29 ปะกั๋นแหม เจ้า จ้า ขอบคุณอี่แม่นะ ขอบคุณนักๆ เออ เดี๋ยว อาจ๋ารย์มากๆ เลยตี้ว่าอันปาไป ไปตาน โอ้ ดีละ ดีละ โอ้ มีไผนำตางนี่ เออ นะกะ บุญฮักษาอี่แม่ หื้ออยู่ดีมีสุขเน่อแม่เน่อ เจ้า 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 สาธุเจ้า เอ้า ครับ อ้าว แม่อวนสันกำแพง เดี๋ยวแม่อวนฮับแล้วเจ้า เจ้า ไหว้สาเจ้า เจ้าแม่ ฟังธรรมแล้วเนอะ ได้ยินชัดเจนดีอะ โอ้ ชัดเจนดีเนาะ ฟังธรรมของท่านอาจารย์พระครูอุดมสิริทัศน์นะ เจ้า อี่แม่ สาธุเนอะแม่เนอะ เจ้า เจ้า บุญ งานวันนั้นคนนักคนหลายเนาะ เจ้า คนนักคนหลาย อนุ โอ้ ท่านมาถึงแล้ววันนั้นนะ เออ เจ้าแม่ เจ้า ดีใจ๋ตวยเนอะ มีปิติตวยนะ เจ้า อี่แม่ บุญฮักษาอี่แม่ หื้ออยู่ดีมีสุข ได้ไปฟังเปิ้นถ่ายทอดเนาะ เจ้าแม่ ฟังจ๋นจบวันค่ำเลยอะ ดีละ ดีละ เอ้า ขออนุญาตฮับสายของแม่บัวลอยแหมสายนึ่ง เจริญปอนโยมแม่บัวลอยสายเขียว เจ้า กราบนมัสการเจ้า เจ้าแม่ ไหว้สา เจ้า เจ้า เจ้าแม่ ท่าน อี่แม่ใค่จะฮอมเปิ้นตี้หล่อเตียนนะกะ ใค่ได้เบอร์ ใค่ได้เบอร์ เบอร์ เจ้า ได้เลขตี้สมุดอะเจ้า อ๋อ บัญชีน่ะ เจ้า เจ้า 328 เออ ก็ได้อะท่าน อ๋อ โอเค เดี๋ยวค่อยว่ากั๋น อี่แม่ใจ๋ แม่จะเจ้าประกาศไหนก็ว่าจะได้ เดี๋ยวค่อยว่ากั๋น เพราะเวลามันหมดแล้ว เดี๋ยวเฮาจะส่งไปหื้อแม่เอา เฮามีไลน์กั๋น เฮามีไลน์กั๋น เจ้า เออ อันชมแม่ก็ได้เนาะ เจ้าแม่ เจ้า สาธุ เพราะว่านั่นแม่คงได้ไปนะ โอ้ แม่บ่ได้ไป ใผจะไปอันนั่นน่ะ สวดมนต์ม่วนๆ หื้อเฮาฟังอะ เออ ตี้บ้านเฮาหลายบ้านน่ะ ได้แม่ ได้น่ะท่าน บ้านสันหนองเปิ้น บ้านสันก็ได้นะ บ้านแต่ว่าบ้านโคกได้เหมือนกั๋นหมดเลย เปิ้นเจ้าหาเอาอะ 8 โมงเถิงสัก 10 โมงค่อยกลับอะ มันไปลำบากนะท่าน มันไก๋นี่ อยู่หิม งานนะเจ้า โอ้ อัน บ้านหมู่เดียวกั๋นเนี่ย ตี้เปิ้นทำบุญน่ะ โอ้ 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 เจ้า เปิ้นทำบุญวันตี้ 30 เป๋นวันตี้ 29 เป๋นวันดาเปิ้นนะเจ้า โอ้ วันดาเฮาก็ไปจ้วยเขาขวายนั่นได้กะ เอ้ เอา ก่อยกึ๊ด เอา ก่อยกึ๊ด เอา เวลาหมด หมดเวลา ขอบคุณ ถ้าจะนั่นน่ะ ตึงมีแม่ บอกกับแม่อัน แม่นี่ก็บ้านหนองบ้านสัน หนองบ้านสันหมดยังน่ะ เจ้า แม่พร น้องแม่พรเลยนี่น่ะ โอเค โอเค เจ้า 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 เดี๋ยวจะบอกผ่านรายการเนี้ย ตอนค่ำ เดี๋ยวได้เวลาแหมอยู่ สาธุแม่ เจ้า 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 สาธุ เอาไว้กับโมแม่ขอบคุณได้เหมือนกัน โมเจ้า เจ้า สาธุ เอ้า เวลาหมดเสี้ยงซ้อยแล้ว ศรัทธาญาติโยม โอ้ บ่ได้เปิดเพลงหื้อเปิ้นฟังละ เจริญปอนแม่ เจ้า จ้า จ้า เจริญปอน เจริญปอน เจ้า ท่านมหา เจ้า อี่แม่จากตี้ไหนตังใด เจ้า ว่าจะ อะหยังก็เนี่ย โอนเข้าบัญชีได้ บัญชีเดียวอะ จะรอเนี้ย อ๋อ ได้ ได้ ได้แม่ อี่แม่โอนเข้าบัญชีแล้วก็ส่งหลักฐานมาหื้อจิม จะได้ประกาศหื้อทราบด้วย เจ้า 32 ฝากไว้บ่ได้เจ้า อ๋อ อี่แม่อยู่ไหนก็บ้าน บ้านอำน้อยเจ้า โอ้ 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 เจ้า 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 ได้ ได้ ได้เนาะ ก็ตอนก๋างคืนเดี๋ยวจะบอกอันเลขแหมกำเนาะ ไปจดต๋อนนั้น